বন্ধুরে বন্ধু চাই চাই, বন্ধু হদে কি আইন্নো? 26 ফারা বুখারী শরীফ, হদে আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। আর বন্ধু আইবার সময় বন্ধুরে হদে, বন্ধু, অনে তো উম্মতর দিবানা, আঁই অনর পরওয়ানা। নবীরে, যন যন, আঁই অনর উম্মতল্লাই, অনে কদম রাখি নাপাক জমিন মসজিদ বানাই দিয়ো। মসজিদ মানি সিজদার জায়গা, যেন্ডে সিজদা দিয়া ফরিবো। তো আঁই হদি ওয়ারকা, রুকু গরো, ওয়াসজুদু, সিজদা গরো, ওয়াবুদু, এবাদত গরো, রব্বাকুম, আপন প্রভুর। এতাল্লাই সিজদা কেনে গরিবো, রুকু কেনে গরিবো, ইয়ান শিখাইবাল্লাই ও নবী অনরে শিক্ষক রূপে পৃথিবীত ফাটাই দেই। অনে যাইবার সময় অনর উম্মতল্লাই বুলি 50 ওয়াক্ত নামাজ লই যন। বড় গরি হ। আর এক্কানা বড় গরি। হ ওয়াক্ত নামাজ? নবীয়ে মাঝখানদি ষষ্ঠ আসমানত মুসা আলাইহিস সালামরে লই দি, মুসা আলাইহিস সালামর মাধ্যমে আঁর নবী 45 ওয়াক্ত হমাই, ফাঁচ ওয়াক্ত নামাজ লই আইবার সময় আঁর নবী খুশি অই গিয়ে। আল্লাহ হদে, নবীরে, আঁই জানি তো অনে উম্মতর দিবানা দে, আঁই অনর পরওয়ানা দে। ও নবী, অনর উম্মতে নামাজ ফরিবো দে ফাঁচ ওয়াক্ত, আঁই আল্লাহ অনরে ভালোবাসি দেই। ফাত্তাবিউনি ইউহবিবকুমুল্লাহ ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গফুরুর রহিম হই দে। নবীরে, আঁই আল্লাহ অনর উম্মতর ফাঁচ ওয়াক্ত নামাজর বদলে 50 ওয়াক্ত নামাজর সওয়াব দিয়ুম। বিসমিল্লাহির রহমানির রহিম। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. وقال الله عز وجل: بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال الله عز وجل: بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر، إن شانئك هو الأبتر. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الأمين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. مل گئی ہے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ دور کر دی جو، دور کر دی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ সিটিংয়ে হইলে অসুবিধা অইবো না? ঐতিহ্যবাহী মাইকর আওয়াজ দঅ নি, বাক্স উন অফ গরি দঅ। তোঁয়ার টিঁয়া বাঁচিবো দে, কেন গরিবে? অফ গরি দঅ। হ্যাঁ, শুধু মাইক দঅ। ইতারাও বুড়ো, আঁইও বুড়ো, বুড়ো বুড়ো চলক না। মাইক শুধু একটু ইতারা ফয়েক্কে ফয়েক্কে গরি দঅ। ঐতিহ্যবাহী বাঁশখালী থানার অন্তর্গত পূর্ব রত্নপুর ওলিয়ে কামেল, হাজত রওয়া, মুশকিল কুশা, রমজে কুদরত, আইনে হেকমত, হযরতে বসু ফকির শাহ রহমতুল্লাহ আলাইহির সালানা উরুস মুবারক স্মরণে এলাকার মুমিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আরামর ঘুম্মান হারাম গরি যারা মাহফিলত বইস্যন, অনরার সৌভাগ্যে মা বাপ, দাদা দাদি, আপনজন, দরদমন্দ যারা মারা গেইয়ে, তারা বিয়াগ্গুনর ইসালে সওয়াব স্মরণে প্রত্যেক বছরর ন্যায় এবছরও অধিক জাঁকজমকপূর্ণ আঁর নবীর বেলাদত বা সাআদত, নবীজির শুভাগমন স্মরণে 34তম ঈদে মিলাদুন্নবী। বিয়াগ্গুনে ফরন সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম উদযাপন স্মরণে নুরানি মাহফিলর মান্যবর সভাপতি, পূর্ব রত্নপুর বখতিয়ার পাড়া জামে মসজিদর মান্যবর খতিবে মুআজ্জম, প্রবীণ আলেম, সকলর প্রাণস্পন্দন হযরতুল হাজ মাওলানা মাস্টার ফুরকান কাদেরী সাহাব, এতক্ষণ যার মানকাবাত, নাতে বাহুজুর, সুন্দর ভাষায়, ফোয়াও যেল্লে সুন্দর, গলাও এল্লে সুনসুইন্যে সুন্দর, এলমও বেশ, বড় সুন্দর ভাষায় তকরির গরি অনরার হইলজা ঠান্ডা গইজ্জে দে। সুন্নি অঙ্গনর ভবিষ্যৎ, ফাজেলে নওজোয়াঁ, শায়েরে জমাঁ, তুতিয়ে জুবাঁ, হযরতুল হাজ মাওলানা নাজিমুদ্দিন নুরি মুদ্দাজিল্লুহু। আজির মান্যবর আলোচক হাফেজ মাওলানা মনসুফ আলী শাহ জামে মসজিদর মান্যবর খতিব, মুজাহিদে মিল্লত মাওলানা সাইফুদ্দিন খালেদ, মাওলানা নিজামুদ্দিন এবং মোহাম্মদ ইউসুফ আলী সহ অগণিত অসংখ্য উলামায়ে কেরাম, সামনে বইস্যন দে বাবার সমতুল্য মুরব্বিনে কেরাম, সমবয়সী ভাইয়ন, আঁর অত্যন্ত প্রিয় টগবগে যুবক অল, ঘরর হনুত হান্দনুয়ান লাগাই দি মাহফিল শুনতে লাইগ্যন দে আঁর মা বইন অল, আঁই আরেকবার মোহাব্বতানা সালাম দির। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মহান মালিক রব্বে করিমর দরবারত শুকর আদায় গরি যে আল্লাহ এত বড় বিশাল মহল্লাত্তুন মুমিন মুসলমান যারা, ইন্নাল্লাযীনা আমানুর মিসদাকে ঈমান আইন্যে দে ঈমানদার অলরে, ওয়া আমিলুস সলিহাত, এই ছোট্ট শব্দর মিসদাকে ভালা হাজ গরিবাল্লাই, ভালা হাজত আনি বোয়াই, কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা, আষ্টউয়ান জান্নাতর সেরা, যিয়ানত নবী অল তাইবো, সিদ্দিকিন অল তাইবো, শহীদ অল তাইবো, ওলি অল তাইবো, এইল্লা জান্নাতুল ফেরদাউসত জাগা দিবাল্লাই যে আল্লাহ এই বিশাল মহল্লাত্তুন দইয়ুস অলরে ঘরত লেডাই, বউর বার্গ অলরে ঘরত লেডাই, সাদ্দুয়ানর আড্ডা দইয়ে শতানর বন্ধুরে আবুল বিড়ি আকিস বিড়ি টানত রাহি, তোঁয়ারারে জান্নাতর বাগানত বইবার যে খোদা সুযোগ দিয়ে, ওই মালিকর দরবারত আঁরা শুকর আদায় গরির। যারারে মুখ দিয়ে, জবান দিয়ে, জবান্নান খুলিয়েরে একবার ফরো আলহামদুলিল্লাহ। লাদ্দে অর্ধেক মাইনষরে জবান ন দে। গালর ভিতর সুপারগ্লু লাগাই দিয়ে দে। আরেকবার মহব্বতর আওয়াজে হন, আলহামদুলিল্লাহ। সাথে সাথে যে নবী ন অইলে কায়নাতর কিছু ন অইতো, যেই নবীর লকব ইয়াসিন, মুজাম্মিল, মুদ্দাসসির, তাহা, যেই নবীর শান, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা, যেই নবীর আজমত, আলাম নাশরাহ লাকা সাদরাক, যেই নবীর হুরমত, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা, সেই নবী শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজায়ে পাক সোনার মদিনাত জানাই লক্ষ কোটি সালাতু সালাম। আবারও একবার নবীরে মুহাব্বত গরি ফরি আলহামদুলিল্লাহ। অনরার শুকরিয়া আদায় গরির, যারা 34 বছরে এই এলাকাবাসীরে 34খান জান্নাতর বাগান উপহার দিয়ে। অনরার শুকরিয়া আদায় গরির, অনরা আইস্যন দে না আল্লায় আইন্যে দে? আর এক্কানা আস্তে গরি হঅ না। আল্লায় আজিয়ার মাহফিল্লান আঁর আল্লায় নাজাতর উসিলা গরি দোক। অ বাপ, আঁই মানুষ গাইগদি লেডা, চেহারা সুরত হালা, গলা জিবে দিয়ে, তোঁয়ারার ওই বশিরুল্লাহ বাজারত্তুন ইয়ান ফইজ্জন্ত রাস্তা যেক্কে এলেক বরবরাই ভাঙা। সুন্দর গরি ঠুন টান দিয়েরে, ওইবার মতো নাত টাত ফরি ওয়াজ গইজ্জুম দে, এইল্লে হনো ফেরগবরি এলম লই নোয়ারি। এরফরও মুজাদ্দিদে মিল্লাত ফানাফির রসুল ইমাম শেরে বাঙ্গালার দয়ার নজর অলি, আঁর গৌসুল আজম মাইজভান্ডারীর ফয়েজ অলি, আঁর দাদাজান কেবলা হাজত রওয়া হযরতে আব্দুল মান্নান মনা ভান্ডারীর নেগাহে করম অলি, শাহেনশাহে শ্রীকোটের ফয়েজ অলি, যিবার উরসে পাক, ইবাত্তুন যদি এক্কানা নেগাহে করম অলি, কিছু হতাবার্তা হইয়ুম, আঁই যা হইয়ুম, যা শুনিবেন, তা আমল গরিবার লাই তৌফিক দোক। বাংলাদেশত মাহফিল হম না, মাহফিল বেশি অয়, কিন্তু মানুষ হেদায়ত কিয়া? মুলই যিবে ওয়াজ গরে, ইবে আল্লাহ এবং রসুলর মহব্বত লই মাহফিল ন গরে, ইবে নিজরে ভাইরাল গরিবার লাই ওয়াজ গরে। যারা মাহফিল এন্তেজাম গরে, ইতারা মানুষর হেদায়তর লাই মাহফিল ন গরে, ভাইরাল বক্তা আনি মানুষ বেশি গরি নাম হামাইবার লাই গরে। মানুষ অল মাহফিল শুনতে ন আই, উগ্গা উগ্গা বিরিয়ানির ফোট্টা নিবার লাই আইয়ে দে, ঠিক নে? আর এক্কানা। যে হারনে বড় জনে ছোডরে আদর গরন, ছোড জনে বড়রে সম্মান গরন, ইয়ান মুমিন বান্দার আলামত। হঅ না, মুমিনর? কুমু, কুমনা, কিয়ামা, অথবা কুমু, কিয়ামা, কুমনা। নবীর সাহাবী অলে নবীর আসতে দেইলে থিয়ের, নবীর দরবারত আইলে থিয়ের, নবী বাইর অইলে থিয়ের, ইবার নাম ইস্তেকবাল এবং সম্মান। বড় গরি হঅ। আর এক্কানা বড় গরি। তো আল্লায় যিবারে আকলে সলিম লই এলমে নাফে দান গরে, ইবায় আরেকজনরে সম্মান গরন্নান শিখে। ইবার হতার ভিতর সম্মানসূচক বাক্য বের অয়। আর যিবাত্তুন এলমে নাফে ন থায়, এলমে জাহেরে পরিপূর্ণ, ইবাত্তুন আরেকজনর প্রতি সম্মান আইস্তো নু, ইবাত্তুন রসালা, রসালা, এবং ইবাত্তুন অনর আকলে সুলুক বাইর অইবো সলিমর জাগাত। ওই সমত ইবাত্তুন কর্কট ভাষা, মন্দ ভাষা শব্দ বাইর অইবো, ঠিক কিনা? আর এক্কানা বড় গরি। আল্লায় আঁরারে এলমে নাফের সাথে এলমে আসরাররে সমন্বয় গরি, আর আকলে সলিমর সমন্বয় জীবন গঠন গরিবার লাই তৌফিক দঅক। আমিন। আল আকিলু তুকফিহিল ইশারা, अक्लमंद के लिए इशारा काफी है। বুঝিলি বুঝ ফাতা, ন বুঝিলি বেগ্গিন জানে দে। তা আঁই সাধু ভাষাত ফারি, কিন্তু ইয়ান তো বাঁশখালী, সাধু ভাষাত্তুন বদ্দিন্নে ভাষাগান বেশি মজা, ঠিক ন? চিটিঙ্গে ভাষা আর বদ্দিন্নে ভাষা যদি হইন্নি আরি দই, আঁই অইন্য মিক্কা যাই হইতে জুম না। নোয়াখালীত্তুন, ফেনীত্তুন, কুমিল্লাওয়ালা আইলি, ইতে 8 বছর, 70 বছর চিটাং তাইলেও সাধু ভাষা ছাড়া চিটিঙ্গে ভাষা হইতারে না, ন মাতর, হইতারে না। তো আল্লাহ দিলি চিটিঙ্গে অলরে আল্লাহ কবুল গইজ্জে দে। চিটিঙ্গে অল ফেনী গেলি ফেনী ভাষা, নোয়াখালী গেলি নোয়াখাইল্লা ভাষা, কুমিল্লা গেলি কুমিল্লার ভাষা, সিলেট গেলি সিলেট্টা ভাষা, যেক্কে যাই এন্ডের ভাষা হইতারে না। আর এক্কানা গুরা গরি। কিয়া? ইয়ানর নাম মদিনাতুল আউলিয়া, চাটগাম শরীফ, বড় গরি হঅ। এই দেশত সাধারণ মানুষ আইস্যে দে ন। এই দেশর চট্টগ্রামর বন্দরদি সাহাবী রসুলর আগমন অইয়্যে, আল্লাহর ওলি অলর আগমন অইয়্যে, যে কারণে যাই ইয়ানর নাম পাকিস্তানর ইসলামাবাদ অইয়্যে দে ফরে, কিন্তু আসল ইসলামাবাদ ইয়ান চাটগাম শরীফরে হয়, বড় গরি হঅ। আরেক্কানা, আরেক্কানা। আঁরে কমিটির ফোয়ালে এক্কান সাবজেক্ট দি, আসলে আঁই মাহফিল ইয়ান দে আজি আছে, হইতে ন ফারি। ফোয়ালে আঁরে হয়, আসলে আঁরে ফোন দিলি, আঁই মানুষে হইলাম দে না, লেডা মিক্কে দে, উস্তুস আস্তে আস্তে হমি যারগই তার হত। আঁই যেত্তে মাহফিল গরির এত্তে, আঁর আল্লামা নাজিমুদ্দিন নুরি তারা গুন্নি গুন্নি 25 বছর। যদিও বা দাড়িও ন ফাগে, মাথার চুলও ন ফাগে, বয়স হম ন অয়, এরফরেও 25 বছর মাটিয়ানত এক লাগারে, একই তারতম্যে একই রকম মাহফিল ইয়ান এত সহজ বিষয় ন। তারফরও আইস্যি হিসাবে আতিক্কে 8:30টা বাজে কল দিয়ে দে। ইয়ো হনে দিয়ে দে নাজিমুদ্দিন নুরিয়ে। হদ্দে ওয়া নুয়াশালী গুন না? হদ্দে বাজান নুয়াশালী, হদ্দে হন্ডে ওয়া? হদ্দে আঁত্তু আজি হনো মাহফিল নেই। আঁই আগ্রাবাদ গিয়ে গই দি আঁর 5 তারিখ অজজের দি আঁর হাজি অলর হাছে অফিসত। উনর হতাবার্তা হইর, ফুচকা হাইর, ফুচকা চিনো না? ফুচকা হাবার দে ফিরি, ফিরি হানা তো আলাই অলি হা যায়। ফিরি হানা দে। জেলে মেজেনে বাড়ির মধ্যে গোস্ত কেউ ছিঁড়ি ছিঁড়ি হায় না, গিলি ফেলা দে। কিয়া ফিরি হানা দে। ইয়ো যেত্তে ফিরি ফাই আঁইও হাওয়ান শুরু গইজ্জি। ফোন দিয়েরে হদ্দে কি হ? এদ্দুর দেন স্কুটি এক্কান আছে গটগটাই টান দি। এনে হনমতে আইগেই, আল্লায় আনাই। তে আঁই কবর এবং হাশরর বিষয় দিয়ে দে, ইন আল্লামা নাজিমুদ্দিন নুরি তারা সুন্দর গরি হইজ্জেনে। আঁর ওয়াজ অনরত্তুন এত ভালা লাইগদো ন। হদ্দা হদ্দা হরা হরা মিক্কা অইবো দেরি। এক্কানা গাত লাগিলি গিলি ফেলাইবাল্লাই তৌফিক দঅ। আর এক্কানা হঅ না। ওয়াজ তো হরা। ওয়াজ কি? সুন্নি অল হন। সুন্নি অল কি? আরো বড় সুন্নি অল কি? এই আজি এন্ডে ফোয়াজুনে ডঁর ডঁর গরি মাতিবো। বিরিয়ানির প্যাকেজ যুন ইতারার লাগে, যুন ইতারারে দিবে। ফোয়ালরে দিবে দে, কিয়া ফোয়াল ভালা দে। এই আঁরা সুন্নি অল কি? হাইতাম ন দে, ধরা হঅ না। হাইতাম ন দে, কবরত গেলি নবী হদ্দে আইয়ো, আঁই নবী দিয়ুম দে তোঁয়ারারে সাহারা। বড় গরি হঅ। আর এক্কানা বড় গরি। যারা হদ্দে নবী মরা, বিভিন্ন জাগাত হাই ফেলাদ্দে ধরা, আদার ফুট্টার মধ্যে ককটেল বানাইতো হাদ্দে ধরা, মাদ্রাসাত ঢুকি এনে উল্টো ফুল্টো গইত্তো যে হাদ্দে ধরা। কিয়া? উনর ইমান হারা, উন হইয়্যে দে নবী মরা। এতাল্লাই উন ফথর ফথিক দিশাহারা। হতা হতা লড়াচড়া, যেক্কে যায় এক্কে ইতারা বেসাহারা, ঠিক কি না? আর এক্কানা বড় গরি হঅ। ইতারার হনো সাহারা নাই, হনো সাহারা। আল্লায় সুন্নি বানাইয়ে দে শুকর গরো, সুন্নি অল আজীবন হরা, কবরত গেলে হাইতো ন দে ধরা। কিয়া? কবরর ভিতরে যনর ওয়ারে ওয়ারে দয়াল মুস্তাফা হাজির অইবো দে, উম্মতরে দিবো দে সাহারা। ইয়ান হনো আঁই বানাই হইদ্দি নি? ফরো। قال رسول الله صلى الله تعالى عليه وسلم: من أحب شيئا أكثر ذكره। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে, দুনিয়াত যিবা যারে ভালোবাসে, ইবার গুণগান, গুণকীর্তন, চর্চা, আলোচনা বেশি গরে। তই যিবা যারে ভালোবাসে, أنت مع من أحببت, যিবা যারে ভালোবাসে, ইবার লগে হাশর অইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। Mic, mic slow অইতো ন। এনে সাউন্ড this না কে ফুত? আচ্ছা না? তইলে সাউন্ড দনি এক্কানা হমাই দিবে দেরি। ওই আঁর গলা বাজার হালুঘাটর মতো নয় ফান। সালাতুন ইয়া। অনরাত্তুন হচলার ফাল্লার। আরেকবার বড় গরি দরুদ শরীফ ফইল্লে হনো গালো গোস্ত হুঁয়াই ফরি যাইবো না? তে অনরা বিয়াগ্গুনে এক্কানা ডঁর গরি হইলে আঁই এক ঢুক ইঞ্জিলর তেল দিলে গুসা লাইবো না? তইলে দি ফেলাই ফরো না, সালাতুন ইয়া। سلامی شیر بغل در جا نباش، رسد هر دم هزار هزار غلامش۔ সালাতুন ইয়া। পেয়ারা হাজরিন, মন নাজুক অই দঅ। আল্লাহ আঁর নুরুন নবীরে ফাটাইয়ে দে, জমিনরে উর্বর গরিবাল্লাই, দামি বানাইবাল্লাই। ও দাদা, পূর্ব রত্নপুরর বাপ ভাইঅল, মন্নান দঅ, আজিয়া যিয়ত বইস্যো, ইয়ান তোঁয়ার আসল জাগা, মনত রাহো। ফত্যদিন এই জমিন ইয়ানে, যিয়ত বইস্যো জমিন ইয়ানে, আঁরারে তোঁয়ারারে 10 বার গরি ডাহে, ইয়া ইবনে আদম, ও আদম সন্তানঅল, তোঁয়ারা আঁই জমিনদি, আঁই জমিনর ফিডুত আঁইট্টা লাইগ্যো দে, আ বন্ধু লই, বান্ধব লই, আ ফুতর লই, বিবিরে লই, আঁডা চলা গইত্তা লাইগ্যো দে, এক্কানা মন্নান ঝুকাই দিবা, চোখ দুনুয়ান নিচর মিক্কা দিবা, কিয়া, তোঁয়াত্তুন একদিন না একদিন আঁই জমিনর ফিডুত্তুন, আঁই জমিনর ফেডর ভিতর আইয়ন ফরিবো, ঠিক কিনা? আর এক্কানা বড় গরি। ও ভাই, জমিনর ফিড একদম সহজ, রাস্তা এক্কানা ভাঙা দি, সিএনজি ওয়ালা চলাইতে আস্তে আস্তে চলার, বেশি স্পিডে চলাইলে হার্টর বেরাইম্মের হার্ট ব্লক অই যাইবো, ডায়াবেটিস বেরাইম্মের ডায়াবেটিস বাড়ি যাইবো, মেডিকেল নিবার আগে হবর দি ফেলা ফরিবো, ঠিক না? রাস্তা ভাঙা দেই, মোমেন, আঁর বাংলাদেশত এই জমিনর ফিডুত রাসেল ভাইপার উগ্গা সাপ আইস্যে দে, বাংলাদেশ সরকারে সহ আঁডি আঁডি হইয়ে দে, তোঁয়ারা সতর্কভাবে চলো। রাস্তা দি আঁডিবার সময় আতত লাডি লও, টর্চ লাইট লও, কিয়া রাসেল ভাইপার ইবা হঁত দিলি, ইবার বিষ নিমাইবো দে, বিষ হমাইবো দে, বাঁচাইবো দে, এইল্লা হনো ওষুধ ন বাইর অয়। এতাল্লাই বাঁচিবাল্লাই তোঁয়ার হাতত লাডি লাইবা। ও ভাই, সামান্য রাসেল ভাইপার ইবার ডরে বাঙালি অলে ঘরে ঘরে বিয়াগ্গুন সতর্ক অবস্থা। দারা সাপ আছে, জওরা সাপ আছে, অজগর সাপ আছে, আনাই সাপ আছে, বিষধর ফোকামাকড় আছে। এগুনর ডর আবদেলি আঁরা দুদ্দি। সামান্য উগ্গো রাতিয়া রাস্তা ফার অইবার সময় দুরা সাপ রাস্তা দি চলিলি, আঁরাত্তুন ডর লাগে, আঁরাত্তুন ডর লাগে, রাস্তা ফার অইতে হষ্ট অই যায় গই। মুমিন, নুরুন নবী ডাক দিয়ে দে, উম্মত রে, শুনো, শুনো। আঁই জমিনর, এই জমিনে ডাক দের দে, আঁই জমিনর ফেড ইবে এত ভয়ঙ্কর দে, এই জমিনর ফেডর ভিতরে দুনিয়াত আবদেলি ডরাইয়ো, কিন্তু সাপ ইবে ঢুইক্কে দে গাতর ভিতর, অর্থাৎ সাপ ইবার বাড়ি যেন্ডে আঁরে তোঁয়ারে দিবো, ওই জমিনর ফেড কবর ইবে জওরা সাপর বাড়ি, রাসেল ভাইপারর বাড়ি, দারা সাপর বাড়ি, আনাই সাপর বাড়ি, অজগর সাপর বাড়ি, ফুলজহরর বাড়ি, বিষধর ফোকামাকড়র বাড়ি। ওই বাড়িত চারি কিনারেদি মেডি আর মেডি, হনিমিক্কে দেওয়াল নাই। ও ভাই, আঁডিবার সময় রাতিয়া বন্ধুরে লই আঁইট্টা লাইগ্যো, একজনে ধইল্লি আর একজনে বাঁচার। কিন্তু তুই যেত্তে কবরত যাইবি গই, ওই কবরর ভিতর জওরা সাপ আছে, অজগর সাপ আছে, এগুন হরাইতে আইবো দে। আঁর নবী হদ্দে, জাহান্নামর উগ্গো সর্ফর শাঁখ যদি দুনিয়াত ফরে, এই দুনিয়ার সবুজ শ্যামলা জমিন ধ্বংস অই যাইবো। মুমিন, এত কঠিন কবর ইবা, যেই কবরত আঁর নুরুন নবীর সাহাবা সাইয়্যেদুনা মুআয ইবনে জাবাল ইন্তিকাল যেত্তে অইয়ে, আঁর নুরুন নবীর সাহাবীর ইন্তিকাল অইয়ে দে, যিবা জান্নাতি সাহাবী, যিবার জানাজাত 70,000 রহমতর ফেরেশতা আইস্যে দে, যিবার জানাজার ইমামতি ইমামুল আম্বিয়া নবী গইর্গে দে, যিবার জানাজাত আসহাবি কান নুজুম, আসমানর তারার মতো আঁর নবীর সাহাবী অল ফইজ্জে দে, যিবার কবরত নামাইতে আঁর নবী থিয়াই আছিল দে, এইল্লা মুআয ইবনে জবলরে কবরত নামাই মেডি দি, যেত্তে মেডি চাপ দিয়েরে বিয়াগ্গুন আই যার গুর, আঁর নুরুন নবী কবরত বই বই হাঁন্দা শুরু গরি দিয়ে। আঁর নবী যেত্তে হাঁদের, সাহাবী কেরাম বেগ্গুন হাঁদের। নবী রে, ইয়া রাসূলুল্লাহ, অনে হাঁইন্তে কা লাইগ্গুন নবী? আঁর নবী হদ্দে, সাহাবী অল শোনো, এই কবরত্তুন যদি হনিক্কা কবরর চাবত্তুন যদি বাঁইচতো দে অয়, এই কবরর চাবত্তুন যদি হনিক্কা রেহাই ফাইতো দে অয়, আঁর সাহাবী অলর ভিতর, আঁর উম্মত অলর ভিতর এক নম্বরত আঁর মুআয ইবনে জবল আছিল। এহন আঁর মুআজরে এই কবরে চাপ দিয়ে দে, ডানর হাড় বামে ঢুকি গেইয়ে, বামর গিন ডানে ঢুকি গেইয়ে, জোড়া জোড়া খুলি গেইয়ে। ও পূর্ব রত্নপুরর মানুষ, আঁর নবীরে দেইক্যে দে, আঁর নবীর হাতে কলমা ফইজ্জে দে, আঁর নবীর ইসলামল্লা হাঁইট্যে দে, আঁর নবীর গোসলর সমত আছিল দে, জানাজার নামাজ ফরাইয়ে দে, 70,000 ফেরেশতা আইস্যে দে, এইল্লা উগ্গো জান্নাতি সাহাবীরে যদি কবরে মোহাব্বতর চাপ দিয়ে দে, এই চাপে যদি কবরর অবস্থা ইবার শরীরত্তুন জোড়া জোড়া যদি খুলি যায়, আঁরা তোঁয়ারা, ও জোয়ান ফোয়া, ফত্যিদিন গুনা গরর, ও বুড়া বাপ, গুনা গইত্তে লাইগ্যো দে, আঁত্তুনও গুনা আছে, তোঁয়াত্তুনও গুনা আছে। ঘরত্তুন বাইর অইতে গুনা শুরু গইজ্জে দে, হতায় হতায় গুনা, চলায় চলায় গুনা, এতাক্কিন পাপ লই কবরত গেলি, আঁর তোঁয়ার অবস্থা কেন অইবো? আঁর তোঁয়ার অবস্থা কেন অইবো? এতাল্লাই সহিহ মুসলিমর হাদিস, সাইয়্যিদুনা আনাস ইবনে মালিকত্তুন রেওয়ায়েত, আঁর নবীর হাছে একজন আরবি আই, ইয়া রাসূলুল্লাহ, ইয়া নবিয়াল্লাহ, মাতাস সাআহ, ও নবী, কিয়ামত হত্তে অইবো? আঁর নবী সাহাবী আরবির প্রশ্নর উত্তর ন দি হদ্দে, মা আ'দাদতা লাহা? ও আরবি, কিয়ামত হত্তে অইবো তুই জিজ্ঞেস গইত্তে লাইগ্গো দে, তোঁয়াত্তুন কিয়ামতল্লাই কি কি জোগাড় আছে? তোঁয়াত্তুন কি আছে? সাহাবী ইবা হদ্দে, আরবি হদ্দে, ইয়া রাসূলুল্লাহ, কাবীরা সিয়ামিন ওয়ালা সালাতিন ওয়ালা সাদাকাতিন। নবী রে, আঁই তো সাহাবী কেরাম অইত ন ফারি, আঁত্তুন বেশি রোজাও নাই, আঁত্তুন বেশি নামাজও নাই, আঁত্তুন বেশি দান খয়রাতও নাই। ওয়ালাকিন্নী উহিব্বুল্লাহ ওয়া রাসূলাহু, কিন্তু নবী রে, আঁর জানত্তুন বেশি, আঁর প্রাণত্তুন বেশি, আঁর মালত্তুন বেশি, ইয়া রাসূলুল্লাহ, সাহাবী কেরাম যেভাবে আল্লাহ এবং রসুলরে ভালোবাসি, আঁইও আল্লাহ এবং রসুলরে ভালোবাসি। আর এক্কানা বড় গরি। নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। মুমিন, মন ন লাগে, হষ্ট নি হনো? আঁর গলা এক্কানা ভাঙা দে, হনো অসুবিধা অর না? আঁই না তাত হনো ফাইত্তাম না বাজি। এনে সিরিঙ্গে হইদে তাল্লাই হষ্ট নি হনো? সালাতুন ইয়া। সালামি শেরে বাংলার জনবাস, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া। মুমিন, এই জমিনে ডাক দে, ও আদম সন্তান অল, এক নম্বর হইলাম, আঁই জমিনর উদ্দি তোঁয়ারা আঁডা চলা গইত্তে লাইগ্গো দে, এক্কানা মনত গরি চঅ, একদিন না একদিন তোঁয়ারাত্তুন আঁর ফেডর ভিতর আইয়ন ফরিবো, ওই সমত তোঁয়ার হনো সহপাঠী ন থাইবো, হনো সহপাঠী, জামাইর লই বোঝা না। এতাল্লাই এ বাঁশখালীর বাপ ভাই অল, পৃথিবীর বুকুত অসংখ্য গাড়ি আছে, যেই আলোচনা মন লাগাই দঅ, আঁর নাজিমুদ্দিন নুরি সাব কেবলা এক্কান গাড়ি আইন্যি, ইবাত্তুন ড্রাইভার একজন, প্যাসেঞ্জার বইত্তারে দে ফাঁচজন, আর আঁই এক্কান ঠেলা গাড়ি আইন্যি, আঁত্তুন ড্রাইভার একজন, প্যাসেঞ্জার বইত্তারে দে চাইরজন। এভাবে অসংখ্য গাড়ি আছে, ড্রাইভার একজন, প্যাসেঞ্জার অসংখ্য, কিন্তু প্রত্যেক প্যাসেঞ্জারর হর আলাদা, টুপি আলাদা, বিয়াগ্গিন আলাদা। কিন্তু এই পৃথিবীর বুকুত এন এক্কান গাড়ি আছে, যিয়ান BMW ত্তুনও দামি, মার্সিডিজ বেঞ্জত্তুনও দামি, রেঞ্জ রোভারত্তুনও দামি, প্রাডোত্তুনও দামি, হ্যারিয়ারত্তুনও দামি, করোলা ক্রসত্তুনও দামি। ইয়ান অইলদে প্রত্যেক ফাড়ায় ফাড়ায় মসজিদর বারান্দাত আছে। ইয়ানর নাম অইলদে হাইট্টে, ঠিক কিনা? আর এক্কানা বড় গরি। প্রত্যেক ড্রাইভার একজন, কিন্তু পৃথিবীর গাড়ি ইয়ানত ড্রাইভার চাইরজন, প্রত্যেক গাড়ির প্যাসেঞ্জার অনেক, কিন্তু গাড়ি ইয়ানত প্যাসেঞ্জার ন মাতের, প্যাসেঞ্জার, বিয়াগ্গুনে হঅ প্যাসেঞ্জার। মাইয়াফুয়া অইলে হবান হঅর, মাইয়াফুয়া মারা গেলে হবান হঅর, মরদফুয়া মারা গেলে হবান হঅর? তিন্নেন মরদফুয়া অল আজিয়া আইবার সময় আঁরা ফায়জামা ফিন্দি দেই, আঁরাত্তুন ফায়জামা লই এক্কান নিয়ার আছে না? আছে না? ইয়ান এক্কান বেল। জোয়ান ফুয়া অলে জিন্সর প্যান্ট ফিন্দি দামি বেল ফরে না? এক্কান বেল। কিন্তু গাড়ি ইয়ানত চড়িবার সময় তিন্নান হর ফরক, আর ফাঁচকান হর ফরক? গাড়িত উডিবার সময় মানুষ ইবারে শোয়াই, তিন্নান বেল ফরায়, এক্কান মাথা দি, এক্কান মাঝখান দি, আর এক্কান ঠেঙ দি, তিন্নান বেল ফরায়। ও ভাই, এই পৃথিবীত যেতক্কিন গাড়ি আছে, গাড়ির হরন এক এক রহম, কিন্তু এই গাড়ির হরন এক রহম। আল্লাহ রব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইয়ত্তুন নুক্তা শিখিল। আল্লাহ রব্বি হইতে এবে কি, আল্লাহ রব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এভাবে ফরিবা, যাতে বাতিল অলে তোঁয়ার বিরোধিতা গরি ন ফারে ফান, ঠিক কিনা? আর এক্কানা বড় গরি। এই হরন ইবে দি দি ঘরত্তুন বাইর গরি মসজিদর বারান্দাত আনি সালাতে জানাজা নাওয়াইতু আন ওয়াদ্দিয়া আরবা তাকবীরাতে সালাতিল জানাজাতে ফরজিল কিফায়াতে হই, চাইর তকবীরর সাথে আনারে আঁর নবীর উদ্দি দরুদ সালাম দি, চাইর তকবীরর সাথে ফরজে কিফায়ার জানাজার নামাজ ফরায়। মানুষ বেগ্গুন ফুছাইল লইল, মানুষ ইবে কেন আছিল? বেগ্গুনে হইয়ে দে ভালা আছিল। আবার গাড়িয়ান টানি টানি ওই ফইরুর ফারত যেন্ডে হনিক্কা ন যায়, যেই বাড়ি আসল বাড়ি, এতাল্লাই নবীয়ে হদ্দে ফরো না, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, নাহাইতুকুম আন জিয়ারাতিল কুবুরি ফাজুরুহা। বড় গরি হঅ না, সুবহানাল্লাহ। নবী হদ্দে নাহাইতুকুম, আঁই নিষেধ গরি গেলাম। ইসলামর প্রথম দিকে, মক্কা বিজয়র আগে, আল ইয়াউমা আকমালতু লাকুম দীনাকুম আয়াত ইয়ান অবতীর্ণ অইবার আগে, ইযা জাআ নাসরুল্লাহি ওয়াল ফাতহ, এই ফাইন্নাহা তুজাহহিদুদ দুনিয়া ওয়া তুযাক্কিরুল আখিরা। কবর জিয়ারত গইল্লে দুনিয়ার মায়া উডি যাইবো, আখিরাতর হতা স্মরণ অইবো। আর এক্কানা বড় গরি হঅ। এতল্লাই নবী হদ্দে, রাস্তা দি আঁডি যাইবার সময় কবরস্থান দেইলে সালাম দঅ, জিয়ারত গরো। কিয়া? কবরবাসীরে সালাম দি কবর মিক্কা এক্কেনা ধিয়ান দঅ, দেইবা দে কবরস্থানত উগ্গোর কবরত্তুন আফ উডের, উগ্গোর কবরত আফ ঢুকের, উগ্গোর কবরত বেড়া দিয়ে দে, we ফোকা হাই ফেলার, আর উগ্গোর কবরত্তুন গুরহুদনি উডের, আর উগ্গোর কবরত্তুন আওয়াজ আইয়ের, আর উগ্গোর কবরর ভিতরে গন্ধ বাইর অর, আর উগ্গোর কবর এন্ডে গাছগাছালি আই ছাও অই গিয়ে। হদ্দে এক্কে যদি খিয়াল গরিবা, দুনিয়ার মায়া যাইবো গই, আখিরাতর হতা স্মরণ অইবো। কিয়া? দুনিয়ার শেষ বাড়ি, আখিরাতর প্রথম বাড়ির নাম কবর। বড় গরি হঅ। আর এক্কানা বড় গরি। আজিয়া মুসলমানে প্রত্যেক বছর ফারায় ঘরে ঘরে ঈদ আইবার আগে, রমজান শরীফ আইলে মুসলমানে ঘর সাজায়, রং গরায়, কিন্তু মুসলমানর ফারাত মসজিদর ডাগদি কবরস্থান, আসল বাড়ি ফরি আছে দে, সাফ গরিবার হনিক্কাত্তুন হুঁশ, সাফ গরিবার হনো হুঁশ? এতাল্লাই ঘর ন সাজাই, ঘরর ভিতর আলোকসজ্জা ন গরি, কবরস্থানর ডাগদি ফুল গাছ লোকো, ফল গাছ লোকো। কিয়া? এই ফুল গাছর ফুল খুশবু যদি মুসলমান ফায়, আহ, ইবা আহ হইয়ে দে, ধোঁয়া বারি, হনো উগ্গোয়া ফল ধইজ্জে, ফল ইবে বিসমিল্লাহ গরি হাইয়ে, ধোঁয়া বারি, ছায়া দিয়ে, ধোঁয়া বারিয়ে, যতদিন গাছল জিন্দা থাইবো, অতদিন কবরবাসীর লাই দোয়া অইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। আজি মুসলমানর ফারাত কবরস্থান সাফ গরে না? আছে না? সাফ গরিবার হনো হবর আছে না? জোয়ান জোয়ান ফোয়ালে হদে আঁরা গইজ্জুম, হাক্কু, অনে কি দিবেন? হদে আর ন ফাদন ধান্দা। আর ন ফাদন ধান্দা, টিঁয়া হামাতি সাদ্দে না রে। হদে আর ন ফারি হবরস্থান দইজ্জে না। এক্কেন হই ফোয়ালরে উৎসাহ ন দি, অনুৎসাহ দিয়েরে, হারাফ হাজর ভিতর ঝুঁকাই দে দে, এইল্লা হদুন বজ্জাত মানুষ আছে না নাই? আস্তে গরি হঅ। হষ্ট লান্নি হনো? আঁই এক্কান হরা দে। আর আঁই দে, ওইবাত্তুন তো অপারেশন অইয়্যে। আঁত্তুন দে গলাত আলসার। তই আঁই ইন্ডিয়া অ্যাপোলোত আঁত্তু চিকিৎসা চলের তো। তই আঁইও বাক্সত ন গরি ওয়াজ, মাইকত গরি। আর আঁরার বয়স হম ন অইয়্যে, আর হত, ইবা তো যদি খোদা বানাইয়্যে দে না গলা ইবা এদ্দুর চলের দে। হামাই auto rickshaw, China auto rickshaw অইতো, ফত্তি দিন খুলি খুলি ফেলাই দিয়া অইতো এক্কান এক্কান। যাক, এর ফরও যেদ্দুর হইর, হনো আওয়াজ বুঝতে হষ্ট অর না? পিয়ারা হাজিরিন, আরুগ্গা হাদিস শরীফ আইয়্যো চাই। قال رسول الله صلى الله تعالى عليه وسلم: سيأتي آخر الزمان من أمتي يحبون الخمس وينسون الخمس. বড় গরি হঅ, সুবহানাল্লাহ। মুমিন, নুরুন নবী, হায়াতুন নবী, জিন্দা নবী, 1500 বছর আগে আঁর নবীয়ে এই নাপাক জমিনরে মা আমেনার শেকমত্তুন আই মসজিদ বানাই দিয়ে, আঁর নবী উম্মতর কল্যাণ আইস্যে দেই, আঁর নবীয়ে মালিকর হাছে যাই, খোদানি আরশে বরিঁ কে اوپر، خداوندِ عرشِ بریں کے اوپر کہا نبی سے کہ اے پیمبر، نقاب منہ سے ذرا جدا کر، ہمارا تیرا حجاب کیا ہے؟ বড় গরি হঅ, সুবহানাল্লাহ। বন্ধুরে বুরাকত চরাই লই যাই, বন্ধুরে বন্ধু চাই চাই, বন্ধু হদে কি আইন্নো? 26 ফারা বুখারী শরীফ, হদে التحيات لله والصلوات والطيبات। আর বন্ধু আইবার সময় বন্ধুরে হদে, বন্ধু, অনে তো উম্মতর দিবানা, আঁই অনর পরওয়ানা। নবীরে, যন যন, আঁই অনর উম্মতল্লাই, অনে কদম রাখি নাপাক জমিন মসজিদ বানাই দিয়ো। মসজিদ মানি সিজদার জায়গা, যেন্ডে সিজদা দিয়া ফরিবো। তো আঁই হদি واركع, রুকু গরো, واسجدوا, সিজদা গরো, واعبدوا, এবাদত গরো, ربكم, আপন প্রভুর। এতাল্লাই সিজদা কেনে গরিবো, রুকু কেনে গরিবো, ইয়ান শিখাইবাল্লাই অ নবী অনরে শিক্ষক রূপে পৃথিবীত ফাটাই দেই, অনে যাইবার সময় অনর উম্মতল্লাই বুলি 50 ওয়াক্ত নামাজ লই যন। বড় গরি হঅ। আর এক্কানা বড় গরি। হ ওয়াক্ত নামাজ? নবীয়ে মাঝখানদি ষষ্ঠ আসমানত মুসা আলাইহিস সালামরে লই দি, মুসা আলাইহিস সালামর মাধ্যমে আঁর নবী 45 ওয়াক্ত হামাই, ফাঁচ ওয়াক্ত নামাজ লই আইবার সময় আঁর নবী খুশি অই গিয়ে। আল্লাহ হদে, নবীরে, আঁই জানি তো অনে উম্মতর দিবানা দে, আঁই অনর পরওয়ানা দে। অ নবী, অনর উম্মতে নামাজ ফরিবো দে ফাঁচ ওয়াক্ত, আঁই আল্লাহ অনরে ভালোবাসি দেই। فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم হই দে। নবীরে, আঁই আল্লাহ অনর উম্মতর ফাঁচ ওয়াক্ত নামাজর বদলে 50 ওয়াক্ত নামাজর সওয়াব দিয়ুম। আর এক্কানা বড় গরি হঅ। নামাজ ফইল্লে কেন অইবো? আল্লাহ নবীর মাধ্যমে হদ্দে, ও আঁর রত্নপুরর বাপ ভাইয়ল, নবী হদ্দে, তোঁয়ারা যুদি يغتسلوا, গোসল গরো, كل يوم, ফইত্তি দিন, نهرا, বঙ্গোপসাগর নদী ইবাত তোঁয়ারার বশিরুল্লাহ বাজারর ডাগদি নদী ইবেত দিনে ফাঁচবার হালত নামি, দরগাত নামি, দিনে ফাঁচবার গোসল গরো। আঁর নবীয়ে হদ্দে উম্মত হঅ চাই, কুল্লা ইয়াউমিন খামসা মাররাতিন, ফাঁচবার গরি গোসল গরো। হাল ইয়াবকা মিন দারানিহি শাইউন, তোঁয়ারা হঅ চাই, তোঁয়ারার শরীলত হনো রহমর ময়লা থাইবো না? ফাঁচবার গোসল গইল্লে গাত ময়লা থাইবো না? হাসারা থাইবো না? গন্ধ থাইবো না? সকাল বেলা আঁর জুয়ান জুয়ান ফুয়াঅল, যারা স্মার্ট ফুয়া, জিম গরে দে, ওই ফার্মর কুকুরর নান, আতর ডুয়ারে হুয়া হুয়া বানা দে, সিনারে ফার্মর কুকুরর নান এক্কেত গরি গরি, এনে এইল্লে এইল্লে সিনা দেহাই দেহাই আঁডে দে, হদুন আছে না নাই? আর এক্কানা হঅ না। কিরা ভাই ফুত এন গরি কান্ডর হদে না দেহন না চাচা, সিনে ইয়ান ফার্মর কুকুরর উদ্যোগ দে। সিনে কি অই গিয়ে দে? তে হদে ইন কে হইল্লে বেরি গইজ্জস দে? হদে সকাল বেলা হাইদ্দি ছলর হানা, দুরগে হাইদ্দি গরুর হানা। হানা সকালে কিয়র হানা? ছলর হানা মানি কেঁচা কেঁচা ছানা বুট হাই হাই, লুয়াল গাল গাই, লুয়াল গাল গাই, আতর ডুয়া হুয়া হুয়া, সিনেরে ফার্মর কুকুরর নান উদ্দা গরি আঁডে দে। আঁর নবীয়ে হদ্দে উম্মত, হনিক্কা ফুয়া সকাল বেলা গোসল গরি, আতর মারি, সেন্ট মারি, এন্ডের রেক্সোনা দিয়ো দি, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা হাজ গইল্লে, ইবার খুশবুর বিপরীতে শরীরত্তুন খুশবু বাইর অয় দে না গন্ধ বাইর অয় দে? ন মাতের। মানুষ ঘামিলে গন্ধ না খুশবু? আর এক্কানা বড় গরি। আঁর নবী হদ্দে তোঁয়ারা যদি দিনে ফাঁচবার গোসল গরো, শরীর দিয়েরে আর গন্ধ বাইর অইবো না? হাসারা থাইবো না? সাহাবী কেরাম হদ্দে, লা ইয়াবকা মিন দারানিহি শাইউন। নবী রে, একদিনে ফাঁচবার গোসল গইল্লে ময়লা ন থাইবো, হাসারা ন থাইবো। আঁর নবী হদ্দে, মাসালু সালাওয়াতিল খামস, ফাঁচ ওয়াক্ত নামাজর উদাহরণ দি দি উম্মত, ফাঁচ ওয়াক্ত ফাঁচবার মসজিদত যাই নামাজ ফইল্লে, ইয়ামহুল্লাহু বিহিন্নাল খাতায়া, তোঁয়ারার শরীলত এক্কান গুনাও ন থাইবো। আর এক্কান আস্তে গরি হঅ না। কিলে সুবহানাল্লাহ হইলে তো আদার ফটোর মধ্যে ককটেল ফুটাইবো। ডর লাগদে। মুসলমানর আওয়াজ হমি গেইয়ে দে। হিন্দু, বুদ্ধ, জুম্ম, সাম্ম মুসলমান লারি সাদ্দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি। পেয়ারে হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা নামাজর নিদে উম্মতর কল্যাণে নামাজ শিখাইয়ে দে নবীয়ে। আবার হদ্দে উম্মত, নামাজর ভিতরে বাইরে হ ফরজ? হ ফরজ? আর এক্কানা বড়, হ ফরজ? বেগ্গিন জানো না? ন জানে বেগ্গিন। এন্ড এক্কান ফরজ অইলদে কেরাত ফরন। এক্কান ফরজ কি? আর এক্কানা বড় গরি। আর এক্কানা বড় গরি। কেরাত ফরন, কেরাত মানি কোরআন শরীফ ফরন। আঁরা মুসলমানর ফারাত কোরআন শরীফ এহন তেলাওয়াত চলের না? আস্তে গরি। আঁর ওয়াজ হন্দুত্তুন গরি আঁই কিচ্ছু ন হই, বানাইয়া হতা ন হই। যা কিছু হই বেগ্গিন জীবন পরিবর্তন গরিবার আলোচনা। বড় গরি হন। এ মুমিন, আঁর নবী ডাক দিয়ে, উম্মত শুনো শুনো, কিয়ামতর আগে আগে আঁই নবীয়ে আল্লাহত্তুন খুজি মসজিদ বানাই দি, যেই মসজিদ সিজদার জাগা, কিয়ামতর আগে আগে পূর্ব রত্নপুরর মানুষ মসজিদ বানাইয়ে দে, বখতিয়ার ফারা জামে মসজিদ, মসজিদ বানাইয়ে বড় সুন্দর। কিন্তু নবী হদ্দে, আল মসজিদু গরিবুন ফি কওমিন লা ইউসাল্লুনা ফিহি। যেই এলাকার মানুষ অলে টিঁয়া দি ফইসা দি মসজিদতান বানাইয়ে, ওই মসজিদতান গরিব অই যাইবো। ও নবী কেনে? হদ্দে যেই এলাকার মানুষ মসজিদ বানাইয়ে ঠিক, কিন্তু এলাকার মানুষ অলে মসজিদত যাই নামাজ ন ফরিবো, ঠিক না বেঠিক? বড় গরি হঅ। মাহফিল দিয়ো দে কিল্লাই শিখিবাল্লাই? ফজরর নামাজত মুসল্লি হ হাতার অয়? এক কাতার অয় না? শুক্কুরবারে হদ্দুর অয়? গুরা মসজিদ ফুরাই যায়। ও বাপ ভাইঅল, মাহফিলত আইস্যো দে। ও দাদা, এক ঠেং দুনিয়াত, আরেক ঠেং কবরত। হাইট্টে এনে ফত্তদিন আল্লারে হদে কি জানো না? ও আল্লাহ, আঁই হাইট্টেরে ফত্তদিন উগ্গা উগ্গা ফেসিঞ্জার দঅ না। হাইট্টেরে কিয়ুল্লাই? হদে আল্লাহ, জুয়ান ফোয়ালে বাফত্তুন টিঁয়া লই মোবাইল কিন্নি দে, এই জুয়ান ফোয়া ফত্তদিন মোবাইল ইবে নুয়ল দি মুছে। অ ফুত, মোবাইল ইবে ফুঁছর কা? হদে বালু অইয়ে দে, ইয়েন ফত্তদিন মুছে। বাফর টিঁয়া দি গাড়ি কিন্নি দে, গাড়ি ইয়েন ফত্তদিন ফুঁছে। অ ফুত, গাড়ি কা মুছর? হদে নদীতে লাইগ্গো না, বশিরুল্লাহ শাহ বাজারত্তুন এদ্দুর ফুজ আইস্যি দি, বালু আর বালু, গাড়ি ইয়েনত বালু অই গিয়ে দে, গাড়ি ন মুছিলে সুন্দর লাইবো না, ফুড অইলে মাইনষে কি হইবো? এতাল্লাই অ ভাইয়ল, গাড়ি মুছতে লাইগ্গো দে, এই গাড়ি ইয়েনত তুঁই থাইকতো ন। মোবাইল মুছতে লাইগ্গো দে, এই মোবাইল তোঁয়াত্তুন থাইকতো ন। যতক্ষণ তুঁই আছো, অতক্ষণ তোঁয়ার, তুঁই নাই, এই মোবাইল ইবা তোঁয়ার ন, ইবা ফুতে হারি লইবো, ঝিয়ে হারি লইবো, বউয়ে হারি লইবো। অ ভাই, এতাল্লাই আল্লাহ ডাক দিয়ে দে, কু আনফুসাকুম, আগে তুঁই বাঁচো, ওয়া আহলিকুম নারা, তারফরে বউ ফুত ঝিয়লরে বাঁচো জাহান্নামর আগুনত্তুন। ও বাপ ভাইয়ল, গাড়ি এনে হদে আল্লাহ, আঁই তো পৃথিবীর দামি গাড়ি, যদিও আঁরে এলাকার মাইনষে গাছ দি বানাইয়ে, আল্লাহ আঁই গাছর হাইট্টে অইলেও আঁই তো বড় দামি গাড়ি ন না, আঁর গাড়ির মধ্যে প্রধানমন্ত্রী উডে, একে গাড়িত ঠেলা গাড়িওয়ালা উডে, একে গাড়িত রাস্তার দিন মজুর উডে। আল্লাহ রে, আঁই গাড়ি ফত্তদিন মসজিদর বারান্দাত ফরি আছি দে আল্লাহ, তোঁয়ার বন্দা অলে ফত্তদিন মসজিদত ঢুকিলি, আঁর মিক্কা চাইলিও, আঁরে এক্কানবার মুছিবাল্লাই ন যায়। ও আল্লাহ, আঁরে তো ফরিষ্কার ন গরে। আল্লাহ রে, আঁরে ফত্তদিন উগ্গা উগ্গা প্যাসেঞ্জার দঅ, যাতে চাইরজন ড্রাইভার ফারাইল্যা ফোয়া আয়, আঁই গাড়িগানরে ফইরুন নামাই, ভালা গরি ধুইয়েরে, আবার এক্কান হত দি মুছিয়েরে, তিন্নান হর বিছে তোঁয়ার বন্দারে শোয়াই। ও ভাই, এ জুয়ান ফোয়া, পৃথিবীত হনিক্কা থাইকতো ন দে। আঁর নবী শামসুদ্দোহা পর্দা শরীফর সময় আম্মাজান ফাতিমা ঢাকে আছিল। আতিক্কে আজরাইলে আঁর নুরুন নবীর দরবারত আই, যেত্তে নখ সালাম দি, নোক্তা, আজরাইলে প্রত্যেক বন্দার হাছে যাইবার সময় অনুমতি ন লয়, কিন্তু আঁর নবীর দরবারত যাদ্দে অনুমতি লয়। বড় গরি হঅ, আরেক্কানা বড় গরি। এ বাপ ভাইয়ল, আঁর নবীর দরবারত সালাম দিয়ে, আঁর নবী সালামর উত্তর দি, ও বেটি ফাতেমা, যঅ, হনাইশে দরজাগান খুলি দঅ। ফাতিমা বিনতে রসুল, আঁর নবীর কইলজার টুরা মাইয়াফোয়া, দরজাগান খুলি দি, দেহে দে ভয়ঙ্কর উগ্গা মানুষ। হদে ও ফাতেমা, ইবা হন চিন্নো না? হদে ইয়া রাসূলুল্লাহ, উগ্গা ভয়ঙ্কর মানুষ। বেটি রে, ইবা আসলে ভয়ঙ্কর, ইবা তো মানুষ ন। নবীর হাছে আইস্যে দে সাহাবীর সুরত লইয়েরে, কিন্তু বেটি রে, ইবা মাইনষর আওয়াজরে বন্ধ গরি দইয়া, মানুষর স্বাদ নষ্ট গরি দইয়া, মানুষর ঘুম হারাম গরি দইয়া। এতাল্লাই নবী হদ্দে, হনো বান্দা চুল যুদি সাদা অই যায়, দাড়ি যুদি চান সাদা অই যায়, মনে গরো তোঁয়ার হায়াতর বাজেট হমি আইস্যে, মউতর সময় গনি আইস্যে। ইবা জুয়ান অক, ইবা বুড়া অক, ইবা আলেম অক, হনিক্কারে যুদি দেহো দে, আতিক্কা চার দোয়ানত বইলি সিঙ্গারা 10টা হাই ফেলার, বন্ধুল্লয় হাইতো বইলি 10-12 রুটি হাই ফেলার, ঘরত বইলি বেশি বেশি হানা হার, ইবা বেশি বেশি হানা হাইতে দেইলে, বুঝি লইবো দে ইবার টাইম ফুরাই আইস্যে। আর হনিক্কা যুদি নিজর মাথার চুল্লি নিজে আঁড়ি ফেলায়, বুঝি লইবো দে ইবার মউতর ঠিকানা, মউতর সময় গনি আইস্যে। হনিক্কা যুদি সব সময় গালিগালাজ গরে, ঝি ফোয়ালর মতো গরে, নিজর দাঁত দিয়েরে নিজর গোস্ত হরায়, বুঝিবা দে ইবার মউত্তান হাছে আইস্যে। এইল্লা তো অসংখ্য, আঁত্তুন দাড়ি সাদা অই গিয়ে, আঁইও তো মইজ্জুম। ও জুয়ান ফোয়া, বুড়ো নাই, জুয়ান নাই, বাপ নাই, গত 4 দিন আগদি বন্ধু ফাঁচজনে মিলি হানা হার, বন্ধু অলে মিলি জুয়ান ফোয়া, 22-23 বছইজ্জে বন্ধু, চাইরজন বন্ধু একই রহম বছর, 22-23 বছইজ্জে বুদেরি, চাইর বন্ধু মিলি হানা হাইবার সময় বন্ধু হদ্দে, বন্ধু, বিড়ি হাবি নে? ওই যিবা মরিবো ইবা হদ্দে, বা ও বন্ধু, বিড়ি কি হাই যায় না? বিড়ি তো টানে দে। বন্ধু বন্ধু মস্কারি গরের, বগ্গো হদ্দে বিড়ি হাবি নে? ওই তো হদ্দে বিড়ি কি হাই দে না? বিড়ি তো টানে দে না, বিড়ি কেনে ন টাইন্নুম হই, আতিক্কা বিড়ি লই দি, মেস ধরাই ন ফারে। আতিক্কা হদ্দে বন্ধুরে, আঁত্তুন কেন কেল্লার হদ্দে দফর গরি ফরি গেইয়ে, ইয়ো তো স্ট্রোক গরি মারা গেইয়ে। ও জুয়ান ফোয়া, মন্নান লাগাই দে, ফত্যিদিন মানুষ মারা যার, বন্ধুর লই আঁদর দে, এগুন তোর আসল বন্ধু ন রে জুয়ান ফোয়া। ও দাদা, চার দোয়ানত ববে আড্ডা দিতে লাইগ্গো দে, ইয়ান ভালা জাগা ন। ও বাপ ভাই অল, বাজারর ভিতর বই আছো দে, ইয়ান ভালা জাগা ন। কিয়া? এই পৃথিবীত নিকৃষ্ট জাগার নাম বাজার। আর বাজারর ভিতর নিকৃষ্ট এক্কান জাগা, এক্কান স্থান, ইয়ানর নাম চার দোয়ান। যেই চার দোয়ানদারে সকাল বেলা নামাজ ন ফরি, কোরআন তেলাওয়াত ন গরি, টেলিভিশন ছাড়িয়েরে মানুষরে গান বাজনাত আসরত ঢুকয়, হারাম পন্থায় ব্যবসা গরে, এই চার দোয়ান বাজার যেল্লা নিকৃষ্ট, ওই চার দোয়ান ইয়ানও নিকৃষ্ট, ঠিক কিনা? আর এক্কানা বড় গরি। ইল্লা মাশাআল্লাহ, কিছু বাজারর দোয়ান আছে দে, মালিকে ফজরর নামাজ ফরে, কর্মচারীয়ে নামাজ ফরে, আর সকাল বেলা কোরআন শরীফ ছাড়ি দে, ব্যবসার উন্নতির লাই সূরা কাহাফ ছাড়ে, ব্যবসার উন্নতির লাই সূরা ইয়াসিন ছাড়ে, সূরা মুজাম্মিল ছাড়ে। এ বাপ ভাই অল, যেত্তে জুয়ান ফোয়া রাউজানর, চট্টগ্রামর রাউজানত গত বছরর ওয়াকিয়া। আঁই ফত্যিদিন আঁরে হনো মাহফিলত কবর হাশরর হতা দিলি, আঁত্তুন চলি আইয়্যি, এই জুয়ান ফোয়া ইবে, এত সুন্দর ফোয়া, নামাজিল্লির হৃদয়, মিডিয়াত দেইক্কো দে, ফাঁচ বন্ধুর লই, মা বাফর উগ্গো মাত্র ফোয়া। ও ফুতাই, মা বাফে ফুতরে ফালে দে, خلق من ماء دافق يخرج من بين الصلب والترائب। 30 ফারা সূরা তারেকর শেষাংশে হদ্দে লাফিয়ে পড়া একজনর ফিডুর আরেকজনর সিনে, দুনুয়ানর সমন্বয় নাপাক ফানিগিন আঁর মা ফেডত লইয়ে দে, অনর মা ফেডত লইয়ে দে, কিল্লাই জানো না? এই পৃথিবীর বুকুত মা বাফে, মা মরি গেলে বাপ বেসাহারা অই যাইবো, বাপ মরি গেলে মা বিধবা অই যাইবো। এতাল্লাই মা যেত্তে বুড়ো হালে আতর মধ্যে ফুসকা ফরিবো, মা হানা ফিনা হাইত ফাইত্তো ন, অসুখ অই যাইবো। যেন আইবার সময় আঁর মা ফোন দি, ও ফুত, তুঁই হন্দে? আতিক্কা আঁর মার আওয়াজ, অসুক্কে ছোড অই গিয়ে, আঁর মাত্তুন অসুক লার। এই পৃথিবীত মা যাত্তুন আছে, ইতে বড় দামি ফোয়া, যাত্তুন বাপ আছে, ইতে বড় দামি ফোয়া। আঁরার মা বাফে আঁরারে ফেল্লি দে, আঁরা বাপ হারা এতিম, আঁরার বাফে খুশি দে এক্কান হারনে। হনিমিক্কে গেলে আঁরার বাফে ফোন দি ফেলায়, ও ফুত, রাইতর 12টা বাইজ্জে দে, আইজো কা ন আইস্তে লাইগ্গো রে ফুত, আইজো কা ন আইস্তে লাইগ্গো? বাফে ফোন দিতো, এহন নতুন 24 সাল চলের দে, হনিক্কে ফোন দইয়ে নাই, শুধুমাত্র মা ফোন দে দে। আর উগ্গা মাইয়াফোয়া, হইলজার টুরা মাইয়াফোয়া ফোন দে দে। আঁর বাপ 9 সালত মারা গিয়ে, মাহফিল গরি আইস্যি, মসজিদত ফজরর নামাজ ফরাইর, আতিক্কা মসজিদর মুয়াজ্জিনে হদ্দে, হুজুর, অনর বাড়িত, অনর আব্বা অসুস্থ, অনে এক্কা বাড়িত আইয়ো। সিএনজি লই দুঁর দে, দেহি দে আঁর বাড়িত উডানত এক কিনারেদি গরম ফানি গরের, আরেক কিনারেদি উতুর দইন গরি উগ্গুয়ারে শুয়াই রাইক্কে। যেত্তে দেহি দে ভাব শুরু অইয়ে, আঁরার বাফ আঁরারে এতিম বানাই গিয়ে গই। বাফর মাথাত আত দি দি দেহি দে বাফর মাথা দি রক্ত। আঁর বাফর মাথার রক্ত কা? ফসল লইতে ফসল লইতে বেহুশ অই গই। হদ্দে তোঁয়ার বাফে ফজরর নামাজ ফইত্তো গিয়ে দে, ফইরত উজুহানাত উজু গইত্তো নাইম্মি দে, উজু গরি উডিবার সময় স্ট্রোক গইজ্জে দে, ফইরত তাক আছে দে, তাকর কোনার লই মাথা ফরিয়েরে, মাথা ফাডি গিয়ে দে। আঁরার বাফ গিয়ে গই, এ জোয়ান ফোয়া। পৃথিবীত মা বাফে ফুত ফালে দে হাইট্টে গান লইবাল্লাই। কারণ বাফরে গাড়ি শুয়াইয়েরে ফোয়ালে যেত্তে হাইট্টে লয়, মা বাফে খুশি অই যায়। আঁর নবী শামসুদ্দোহা ডাক দিয়ে দে, যার উদ্দি মা বাফ রাজি, তার উদ্দি আল্লাহ রাজি, যার উদ্দি মা বাফ রাজি, তার উদ্দি আল্লাহ রাজি। আঁরার বাফ খুশি দে এক্কান হারনে, আঁরার বাফর জানাজাগান আঁই ফরাই, আঁর বাফর তলকিন আঁই গরাই, আঁর বাফর 4 দিন না 40 আঁই গরির, আঁর বাফর লাই জিয়ারা গরির, আঁর বাফর লাই গরির, আঁর মা আছে দে, ও জোয়ান ফোয়া, এইল্লে মা বাফে ফুত ফালে দে এক্কানা হাইট্টে লইবাল্লাই, কবরত যাই জিয়ারত গরিবাল্লাই। ফত্তিদিন নামাজ ফরি ফরি, وقل رب ارحمهما كما ربياني صغيرا হই, মা বাফর লাই দোয়া গরিবাল্লাই। কিন্তু রওজনার জোয়ান ফোয়া, হৃদয়ে তো মা বাফরে ন মাতায়, মা বাফরে এক্কানা হষ্টত্তু লাঘব গরিবাল্লাই, কুরর ফারো মশরি লইয়ে দে, বন্ধুর লই সেলফি তুল্লি দে, ও জোয়ান ফোয়া, বাঁশখালীর ফোয়া, বন্ধুর লই সেলফি তুল্লি দে, বন্ধুর লই হানা হাইয়ে দে, এইল্লে বন্ধু আসল বন্ধু ন। বন্ধু অলে হতা হাডাহাডি অইয়ে দে, বন্ধুরে লই যাই, গুম গরিয়েরে, জবে গরি, টুরো টুরো হাডি, আঁর মার রক্ত দি গোস্ত বানাইয়ে দে। ও বাফ, আঁত্তুন তোঁয়াত্তুন যেতেক্কিন গোস্ত আছে, এগিন আঁর তোঁয়ার দান ন, এগিন বেগিন আঁর মা, আঁর মা আঁরে 10 মাস ফেডত রাইক্কে দে, রক্ত হাবা হাবাই, নাপাক এক্কানা ফানি দি আঁরে মনুষ্যত্বওয়ালা, গোস্তওয়ালা মানুষ বানাই, আবার দুনিয়াত আনি, আঁর মা, তোঁয়ার মা, 30 মাস রক্তরে দুধ বানা হাবাই, আঁরে ব্রেনওয়ালা, আঁরে শক্তিশালী বানাইয়ে দে, আঁর মা ন হয় আঁরে হাবাই, তোঁয়ার মা ন হয় তোঁয়ারে হাবাইয়ে দে। কারণ এক্কান, মা বাফ বুড়া হলে ফুতর মিক্কে মোহতাজ। বড় গরি হও, সুবহানাল্লাহ। ফুতর মিক্কে চাই তাই, মাই ফুত ফুত গরে, ফুতে মা মা গরে, আর হৃদয় ফোয়া ইবা মা বাফরে হাইট্টে লই ন ফারে, বরঞ্চ বাফে হাইট্টে লোয়া ফইজ্জে দে ফুতরে। মা মরিবার আগদি ফুত তো মরি গিয়ে দে, মাত্তুন কেন লাগে? 2 লাখ টিয়া মুক্তিপণ লই, মার হাতত যেত্তে আড্ডিগিন দিয়ে, ফুতর ঠেংগিন দিয়ে, ও বাফ হঅ চাই, ওই সমত মা ইবাত্তুন কেন লাইগ্গে? হনিকার ফোয়ারে তার মা আদর গইল্লে, এই হৃদয়র মা হউমাউ গরি হাঁদে দে, আল্লাহ রে, আঁরে তো উগ্গা ফুত দিলা, আঁর ফুত্তরে আবার তুই নিলে গো আল্লাহ। আঁই মইল্লে আঁরে গোসল হনে দিয়াইবো, আঁই মইল্লে আঁরে কবর হনে দিবো আল্লাহ। এই বাড়িত যাইয়ুম দে তো, আর তো হনিকিয়া নাই আল্লাহ। আঁর কবরত থিয়াই থিয়াই আলহামদু শরীফ হনে ফরিবো, হই হই হাঁদে দে। এ যুবক, ইত্তাকুল্লাহ, আল্লাহরে ডরো, ইত্তাকুল্লাহ, আল্লাহরে ডরো। এ দুনিয়ার হনো বন্ধু আফন ন, আঁর আল্লাহরে বন্ধু বানো, আঁর নবীরে বন্ধু বানো। যারা আল্লাহরে বন্ধু বানাইবা, এগুনর কবর ইবা সাধারণ মেডির কবর থাইকতো ন। আঁর নবী ডাক দিয়ে দে, বাবানে ফুতিহা লাহুল জান্নাহ, তারার কবরর লই জান্নাতর লই কানেকশন অই যাইবো। নারে তাকবীর, আল্লাহু আকবার। নারে রিসালাত, নারে। গাউসিয়া, উলামায়ে আহলে সুন্নাহ। হষ্ট নি হনো? শেষ গরি দিয়ুম না? মাগো, তুমি এই পৃথিবীর শ্রেষ্ঠ নিয়ামত, তোমারই কদম তলে রয়েছে জান্নাত, তোমারই কদম তলে রয়েছে জান্নাত। মাগো, তুমি কত আপন আগে বুঝিনি, ছোটবেলায় তোমার কত আদেশ মানিনি। তোমার হাতের পরশ পেলে যায় গো মুসিবত, তোমার কদম তলে রয়েছে জান্নাত। সালাত নিয়া। অনরার আওয়াজ লাদ্দে, অনরা তো হষ্ট অর, আঁই দেইর। আঁই শেষ গরি দি বাজি। আঁই কি মৌলভী ফজন না? আরেকবার ফরন সালাত নিয়া। ও মদিনা তোমায়, ও আওয়াজ ইবা বশিরুল্লাহ বাজার ন যাই মদিনা যাইবো না বা? আল্লাহ জবান দিয়ে দে কেনা, আল্লাহ, আল্লাহ এবং আল্লাহ রসুলর জিকির গরিবল্লা ন না? এনে সুরাইয়ের ভোটর সময় এক কাপ চা আর দুইয়ান বেলা বিস্কুট দি 200 টিঁয়া দিয়ে দে, গলা ফাড়াই ফেলো। ইয়া আল্লাহ এবং রসুল এক্কেরে গলাও ফাড়াই ফাড়াই হই ন ফারিবা না? ফরন, ও মদিনা তোমায়, ও মদিনা, কি করে বলবো তোমায় বলো না, বলো না, তোমার বুকে যাকে সৃষ্টি না করিলে আমার বানা কিছুই সৃষ্টি করত না। ও মদিনা তোমায় সালাতুন ইয়া। ওই হাদিসে পাক মন লাগাই দও। আঁর নবী শামসুদ্দোহা মসজিদ আনি দি, মসজিদ দি দি, নামাজ আইন্নি, নামাজ ফরিবার লাই কোরআন আইন্নি, আঁর নবী পৃথিবীর সেরা ধর্ম ইসলাম আইন্নি, ইন্নাদ্দীনা ইনদাল্লাহিল ইসলাম, আল্লাহর মনোনীত ধর্মর নাম ইসলাম। ইসলাম শব্দের এক অর্থ শান্তি, ইসলাম শব্দের অর্থ শালীনতা, ইসলাম শব্দের অর্থ মানবতা, ইসলাম শব্দের অর্থ একতা, ইসলাম শব্দের অর্থ একাগ্রতা, ইসলাম শব্দের অর্থ সাম্যতা, ইসলাম শব্দের অর্থ বদান্যতা। এহন আইয়ো চাই, আঁরা মুসলমান ইসলাম ধর্ম গ্রহণ গইজ্জি দে ঠিক, আঁরার ফারাত, আঁরার ঘরত, আঁরার সমাজত, আঁরার দেশত, মুসলমানর সমাজত শান্তি আছে না? আস্তে গরি হঅ। শান্তি আছে না? মানবতা আছে না? উদারতা আছে না? সাম্যতা আছে না? বদান্যতা, শৃঙ্খলা, একাগ্রতা, একতা, ভাইয়ে ভাইয়ে এক নাই, জামাই বউ এক নাই, প্রতিবেশী প্রতিবেশীর ভিতর মানবতা নাই, ঠিক কি না? যিবা যারে ফারে মারি হাইতো চাআ দে, ঠিক না? আঁর নবীয়ে এতাল্লাই ডাক দিয়ে দে, উম্মত অল শুনো শুনো, কিয়ামতর আগে আগে আঁর উম্মত অল ফাঁচকান জিনিসরে বেশি ভালোবাসিবো, ফাঁচকান জিনিসরে ভুলি যাইবো। সাহাবী কেরাম হদ্দে নবীরে, যেগিন ভালোবাসিবো, যেগিন ভুলি যাইবো, এগিন কি কি এক্কানা হই দন না। আঁর নবী হদ্দে আউয়ালু, 1 নম্বর, ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। আঁর উম্মত কিয়ামতর আগে আগে হায়াতর ফল অইবো 80 বছর, 90 বছর, 60 বছর। আরে মউতর গ্যারান্টি আছে, হত্তে মরিবো, হঁত্তে মরিবো হইত ন ফারে, কিন্তু মউতর গ্যারান্টি আছে, হায়াতর হনো গ্যারান্টি নাই, মউতর গ্যারান্টি আছে। এই মউতর হতা ভুলি গেইয়্যে দে, আজি মুসলমান হায়াতর ফল গেইয়্যে, 80 বছর অইয়্যে তো জাগা বেচ, আঁরে মেডিকেল লই যা, জাগা বেচ, আঁরে বাঁচা, বাঁচিবার লাই মানুষ ধরফর ধরফর গরে, কিন্তু ইবাত্তুন বাঁচিলেও মরা ফরিবো। কুল্লু নাফসিন যায়িকাতুল মাউত, প্রত্যেক বস্তু মৃত্যুর স্বাদ লইবো। ও বাপ, তোঁয়ারা আজীবন একাধারে মরি যাইবা দে ন, মৃত্যুর স্বাদ লইবা দে। কবর ইয়ান অইলদে দুনিয়ার শেষ বাড়ি, আখিরাতর প্রথম বাড়ি। এই কবরত স্বাদ, দুনিয়াত্তুন মরিয়েরে যেত্তে কবরত যাইবা, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই, আর নুরুন নবীর মিল্লাতত যেত্তে তোঁয়ার ফুতে, তোঁয়ার ভাইয়ে, তোঁয়ার বন্ধু, তোঁয়ার ভাইয়ে বেগ্গুনে নামাই, শোয়াই দি, মেডির উদ্দি ফেলাই, বাঁশ দি, বেড়া দি, কেলা ফাতা দি, মেডি চাপ দি দি, ও বাপ, যেই ফুতরে বুকত রাক্কিলা, ওই ফুতে মেডি উরি উরি, মেডি উরি উরি, শক্ত গরি গেলি গই। নুরুন নবী হদ্দে, উম্মত, শুনো, শুনো। যদি আঁই নবীরে ভালোবাসি, আঁই নবীর মহব্বত লই ওই কবরত আইয়ো, ওই কবরত আইয়ো, আল্লাহ হইবো দে, নাম কানাউমাতিল আরুস, দুলহা দুলহানি, বউ এবং জামাইয়ে বাসর ঘরত যেভাবে আনন্দ চিত্তে বসবাস গরে, তোঁয়ারা ও বান্দা, নবীরে ভালোবাসি, আল্লাহরে মহব্বত গরি, নবীর মাহফিলত আইস্যো দে, নবীর লাই চকুর ফানি ফেলাইয়্যো দে, কবরর হতা স্মরণ গইজ্জো দে, তুবু ইলাল্লাহ তাওবাতান নাসুহা, তওবা গইজ্জো দে, ঈমান রাহো, এই কবরত যনর ওয়ারে ওয়ারে হইবো দে, নাম কানাউমাতিল আরুস, দুলহা দুলহানিয়ার মতো গরি আরাম গরো। আর এক্কানা বড় গরি। ইয়ান কি বেগ্গুনরে হইবো না? হারে হইবো দে, যিবা দুনিয়াত আল্লাহ এবং নবীরে ভালোবাসি কবরত যাইবো, ঠিক কি না? আর এক্কানা হঅ, অনরা বেগ্গুন আঁর নবীরে ভালোবাসো না? ন? হনে হনে আঁসা আঁসা ভাবে আত তুলো চাই। এবার নদী হাদির আওয়াজ ইবা তুলি চাই, হার আওয়াজ হদ্দুর। নারায়ে তাকবীর। ইন্দির আওয়াজ ইবা ন অই, ইবা আওয়াজ আরো বড় গরি। নারায়ে তাকবীর। নারায়ে রিসালাত। জশ্নে ঈদে মিলাদুন নবী। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আইয়ুন, বেগ্গুনে আত তুইল্লি দে নবীরে ভালোবাসে। আচ্ছা, নবীরে ভালোবাসা কি মুখে না চরিত্রে? আস্তে গরি হঅ। নবীরে ভালোবাসা কি মুখে না তোঁয়ার জীবন আদর্শে? তো তোঁয়ার জীবন আদর্শে আঁর নবীর ভালোবাসার আদর্শ আছে না বেগ্গিন? হই। ফাতেমা, তুই গুসা ন অইয়ো। আচ্ছা, হঅ চাই, আঁরারে হনে বানাইয়্যে দে? ন ফাল্লার? না, না। ওই তারার মতো বানা দিলে বানাই ফাল্লার? আঁরারে বানাইয়্যে দে হনে? আওয়াজ ইবা না? অর্ধেক মাইনষরে বানাইয়্যে দে ওই তারা। কেন, কি মনে ফুড্ডি, মনে ফুড্ডি। ইন্দি বানাইয়্যে, হদিন বাদে হোম টোম হই, আবার নিয়েরে ফেলাই, উডি ফেলাইয়্যে। খোদা যিবারে এবাদত গইজ্জে, খোদা ইবারে ফেলাই, খোদা ইবার গাত্তুন বজ্জার কের বেগ্গিন বার গরি ফেলাইয়্যে। ঠিক না? আর এক্কানা বড় গরি। খোদাত্তুন আড্ডি আছে দে, ইন ভাঙি ফেলাইয়্যে। ইয়া হনো এইল্লা নি হনো? আঁরারে হনে বানাইয়্যে দে? আর এক্কানা বড় গরি। আল্লাহ। তে আল্লাহ বানাইয়্যে দে আঁরারে, উদ্দেশ্য আছে না নাই? ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আল্লাহর এবাদতর লাই। আচ্ছা, আঁরারে বানাইয়্যে দে কি চাইর ঠেঙ্গা জানোয়ার না মানুষ? আর এক্কানা বড় গরি। মানুষ সৃষ্টির সেরা কেন অইয়্যে দে? হদ্দে নবী, ও নবী, অনে যেল্লে সেরা, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস, গোটা সৃষ্টির ভিতর অনর উম্মত অল সেরা। আর এক্কানা বড় গরি হঅ। নবী সেরা দেই, তোঁয়ারা সেরা। আল্লায় চাইলে আঁরারে বানরর সুরত দিত ফাইত্তো না? সুন্দর লাইগতো না? বানরর দিকে ফোয়া গলি, ইবারে হোলত লই আনিলে মাইনষে কি আঁসিবো দে, না ইবারে দোয়া গরিবো দে? নকামাতের নাক উগ্গা যদি উর্মিক্কা অয়, ইতে কি নাহর টুনি বেক্কে লইবো দে না এক্কে লইবো দে? কিয়া? তো আল্লায় দে এত সুন্দর সুরত দি বানাইয়্যে, আল্লায় মরদ ফোয়ার মুখত দাড়ি দি সুন্দর দেই। মাইয়াফোয়ার মাথাত চুল দিয়্যে সুন্দর দেই, মাইয়াফোয়ার মুখত দাড়ি দিলে মাইয়াফোয়া ইবারে সুন্দর লাইবো না? আস্তে গরি হঅ, আস্তে গরি হঅ। এই বাঁশখালী রত্নপুরর হনো মাইয়াফোয়ার মুখত যদি গছগইচ্চা গরি দাড়ি দে, ইবারে সুন্দর লাইবো না? হনিক্কা বিয়া গইত্তো হইলে গরিবো না? জামাই হইবো দে কি বিয়া গরের দি? শেভ গইত্তে গইত্তে টিয়া বেগ্গিন যাইবো গই। শেভ গইত্তে গইত্তে টিয়া বেগ্গিন শেষ অই যাইবো গই। বিয়া গইত্তো ন। কিয়া? মাইয়াফোয়ার মুখত দাড়ি সুন্দর ন দেই। মাইয়াফোয়ার মুখত আল্লাহ দাড়ি ন দে। মরদফোয়ার মুখত দাড়ি দিয়্যে, মরদফোয়ার মুখত চুল হালকা দিয়্যে, মাইয়াফোয়ার মাথার চুল বাড়া দিয়্যে। যত চুল লম্বা, তত সুন্দর। এহন আঁরা মুসলমান যদি আঁসা আঁসা নবীরে ভালোবাসি, আল্লাহর সৌন্দর্যরে যদি আঁরা যদি গ্রহণ গইত্তাম, আল্লাহরে ভালোবাসতাম, প্রত্যেক মুসলমানর মুখে মুখে দাড়ি থাইকতো, ঠিক কিনা? আর এক্কানা বড় গরি। ইয়া হদুন গুসসা দের গো। ইতারা হদে মুলাইবে কিল্লাই নজ দিবে তো হদে ফাদা সই উতো দি ফিসের দে। ও ভাই, এক্কান বার চঅ, বউয়ে হইয়্যে দে, আঁর হালতো বইনর বিয়াত যাইয়্যুম, শেভ গরি আইয়্যো। শরীয়তর মাসালা, বউয়ে যদি জামাইরে শেভ গইত্তো হয়, বউর হতা ধরি যদি জামাই দইয়্যে শেভ গইত্তো যায়, বউ ইবে ইতের আকদর তলে, ইতে আকদর তলে। কিয়া? নবীর সুন্নতরে ইনকার গরন, নবীর সুন্নতরে হাডন, নবীর সুন্নতরে ইনকার গরন, মানা, মানা, মানা। এহন অর বাড়ি যাইবার লাই নাইতের দোয়ানত গেইয়্যো, অন্তর দি শুনো, মউতর গ্যারান্টি আছে, হত্তে মরিবে না জানো। এই জুয়ান ফোয়া, বন্ধুর বিয়াত, হালতো ভাইয়র বিয়াত, বন্ধুর বাড়ি যাইবার লাই নাইতের দোয়ানত যাই, শেভ গরিবার সময় হঠাৎ যদি মারা যাস, মন দি হঅ, ওই অবস্থাত নাইতের দোয়ানত শেভ গরা অবস্থাত যদি মারা যাস, ওই সমত মুখদি কলমা বাইর অইবো না? আস্তে গরি, আস্তে গরি। মুখদি কলমা বাইর অইবো না? আর নবীর সুন্নত হাডিয়েরে, আঁর নবী হদে উম্মত, এক্কান দাড়িত 70 গো ফেরেশতা দুলি দুলি, আল্লাহুম্মাগফির যুনুবি বিআবদি, আল্লাহ তোঁয়ার বান্দার গুনাহ মাফ গরো, তোঁয়ার বান্দার গুনাহ মাফ গরো। এক্কান দাড়িত 70 গো ফেরেশতা, হাজার ন, কোটি কোটি ফেরেশতার জিকির মাগফিরাতত্তুন তুই বঞ্চিত অইয়্যো। দাড়ি হাডি হাডি যদি মারা যাও, আঁর নবীর সুন্নত হাডি, আল্লাহর সৌন্দর্য হাডি, কবরত গেলি নবীর সাম্মদি মুখখান দেহাইত ফারিবে নি? আস্তে গরি হঅ। নবীর সামনে মুখ দেহাইত ন ফাইল্লে জান্নাতত যাইবার আশা আছে না? আস্তে গরি হঅ। জান্নাতত যাইবার রাস্তা আছে না? ইত্তাকুল্লাহ, আল্লাহরে ডরো, মউতর গ্যারান্টি আছে, মরিবার আগে হইলেও মুখত নবীর সুন্নত রাহো। আজিয়ে ওয়াদা গইজ্জো, সকালবেলা মারা গেইয়্যো, আবার হইর, আজিয়ে বক্তিয়ার ফাড়ার মাঠত পশু ফকির শাহর উরুসর মাহফিলত ওয়াদা গইজ্জো, হুজুর, আঁই আঁর নবীর সুন্নত, আঁর নবীরে ভালোবাসিয়েরে আল্লাহর সৌন্দর্য আঁর মুখত দাড়ি রাইক্কুম। ওয়াদা গইজ্জো, সকালবেলা মারা গেইয়্যো, আঁই নঈমী হইদ্দি মনত রাহো, হনো বান্দা তওবা গইল্লে, এই অবস্থায় বান্দা ইবা যদি মারা যায়, আল্লাহ ইবার গুনাহ বেগ্গিন মাফ গরি জান্নাত দান গরে। আর এক্কানা বড় গরি হঅ। তইলে মুসলমান জান্নাতি আমল ছাড়ি দিয়ে দেই, যে কেদার লাঞ্ছিত দে, ঠিক না বেঠিক? আঁর নবী হদ্দে, আঁই মসইদ্দি, কিন্তু ফারার মসইদ্দিন অসহায়। কিয়া? মুসলমান অল যাই ফারার মসজিদত নামাজ ন ফরে, ঠিক কিনা? তে আজিয়ে যারা মাহফিলত আইস্যো, আঁসা আঁসা, আঁর নুরুন্নবীর সাহাবী অলে হদ্দে, ও নবী, অনে তো ইমামুল আম্বিয়া, জান্নাতর মালিক, গোটা সৃষ্টির মালিক, অনে নবীত্তুন এইল্লা গরি নামাজ কা ফরা ফরের, কদম মুবারক ফুলি যাদ্দে। আঁর নবী হদ্দে, ও সাহাবী অল, তোঁয়ারা কি ন চঅ না? আঁই আঁর আল্লার হাছে শুকর গুজারি বন্দা হিসাবে উডি, বড় গরি। আর এক্কানা বড় গরি। নবীর কদম মোবারক নামাজ ফইত্তে ফইত্তে ফুলি যাইতো। আঁরা মুসলমান অল এদ্দুর ন ফাইল্লেও ফাঁচ ওয়াক্ত নামাজ মসজিদত যাই ফরো। কিয়া? নামাজ ফইল্লে শরীরর মধ্যে গুনাহ ন থায়। আস্তে গরি হঅ। আর এক্কানা আস্তে গরি। দ্বিতীয় নম্বর, নবী হদ্দে, ওয়াল কুরআনু গরিবুন ফি মানজিলিন লা ইয়াকরাউনা ফিহি। মুসলমানর ঘরত আল্লার কুরআন শরীফ গরিব অসহায়। ও নবী কেনে? হদ্দে প্রত্যেকের ঘরে ঘরে কুরআন শরীফ আছে, সকাল বেলা কুরআন ফরইয়ে নাই, ঠিক কি না? এহন ফরে না? আজিয়া মাদ্রাসার ফোয়াছা ছাড়া ফজরর মধ্যে হনে হনে কুরআন শরীফ ফইজ্জো আত তুলো চাই। ফজরর মধ্যে কুরআন শরীফ ফইজ্জো দে এইল্লা মানুষ আত তুলো। এ ভিডিও, ও ফুত, এক্কে তুল চাই, আঁই আত তুলি চাই। আত তুলো, আজি হনে ফইজ্জো কুরআন শরীফ? তোঁয়ারা চঅ। 1000 মাইনষর ভেতর আত উইট্টে দে 11ওয়ান, হওয়ান? হন হওয়ান? তো অনরা ঘরত প্রত্যেকের ঘরর মধ্যে আল্লাহ আত তুলি হঅ, হার হার ঘরর মধ্যে কুরআন শরীফ নাই, কুরআন শরীফ নাই দে এইল্লা হনো মুসলমান আছে না? আছে না? আছে না? বেগ্গুনর ঘরত কুরআন শরীফ থাইলে, মুসলমানর ঘরত কুরআন শরীফ রাহিয়েরে সকাল বেলা কুরআন তেলাওয়াত নাই কা? কারণ মুসলমানর অন্তরত্তুন আল্লাহ এবং রসুলর ভালোবাসা উডি গেইয়ে, ঠিক কি না? আর এক্কানা বড় গরি। আজিয়েত্তুন 15 বছর আগে, 20 বছর আগে আইস্যি দে আঁই, এত দেইখতাম দে, এত এত উন্নত ন আছিল। এত দেইক্কি দে, ফজরত মাইয়াফোয়া অলে ফারায় ফারায়, গুরা গুরা ফোয়া অলর উডুন উডুনে কুরআন শরীফ ফরাইতো। হঅ না? এন্ডে ফরাইতো না? এন্ডে মাইয়াফোয়া অলে ফারায় ফারায় কুরআন শরীফ ফরাইতো না? হুজুর তারা মক্তবত ফরাইতো না? এহন মক্তবত ছাত্র নাই, মাইয়াফোয়া অলে কুরআন ন ফরে, ঘরত কুরআন শরীফ নাই। যেই সমত মাইয়াফোয়া কুরআন শরীফ ধইজ্জে, কুরআন শরীফ ছুঁইয়্যে, কুরআন শরীফ চুম দিয়্যে, আতর বরকত, চুগুত বরকত, জবানত বরকত, হানার রান্দিতে বরকত অইয়্যে, ঠিক না বেঠিক? এহন যেত্তে কুরআন শরীফ ছাড়ি দিয়্যে, গান বাজনা। আগরকার মাইয়াফোয়া অলরে মা বাফে বিয়া দিবার সময়, মা বাফে মাইয়াফোয়ারে অর বাড়িত ফাটাইবার সময় পৃথিবীর সেরা সম্পদগান উপহার দিতো, ঠিক কি না? ইবা কি? আস্তে গরি, আস্তে গরি, আরো বড় গরি। এহন কুরআন শরীফ দে না? এতে মা বাফে হদ্দে জি, ও ফুত, হালাস গইত্তে হদ্দে না? কি দিয়্যে দে? কুরআন শরীফ পাও না? কি দিয়্যে দে? কুরআন শরীফ দিয়্যে, ও জি, ধর। ইবা ফরিবি, বরকত, রহমত আল্লাহ দিবো। এহনর মাইয়াফোয়ারে কি দে? ও জি, ধর, আইফোন লই যা। কি দিয়্যে দিয়া? অন্য মাতে কি ফোন? আরো বা কি ফোন? হদ্দে মানে কিল্লা হদ্দে ও জি, জি বাংলা চাবি দি, অরে চুল কেনে টানি ধরিয়েরে ঘরত্তুন বাইর গরিবি, জালরে বাইর গরিবি, জামাইরে বৈদ্যর হাছে যাই তাবিজ দোয়া গরি, জামাইরে তোর হাতত গরিবি, জামাইরে হবি ওঠ, উডিবো, ব, বই যাইবো, লেট, লেডি যাইবো, হা, হাইবো, গর, গরিবো, দে, দিবো। তুই যেল্লা হবি এল্লা গরিবো দে। এল্লা তাবিজ বিয়ারির হাছে যাইবার লাই মা বাফে এহন কুরআনর বিফরীতে মোবাইল ধরাই দিয়ে দে। আজিয়া গোটা সমাজত্তুন রহমত উডি গেইয়্যে, বরকত উডি গেইয়্যে। জামাই মাসে 2 লাখ টিঁয়া হামাইলেও বরকত নাই, ঠিক না বেঠিক? আর এক্কানা বড় গরি হঅ। এগিন ওয়াজ ইন গইল্লে তোঁয়ারাত্তুন এত ভালা লাগতো ন। ইন হরা। তোঁয়াত্তুন লাগে দেরি। আর গুনে সগই তার ফাতানা ফজে ফাটি দের হতে বিঘা আরো হদ্দে। কিয়া? বউর হতা লেডা দিলে হদন আছে না নাই? যদি হতা হাক্কো, আঁরা মিলাদুন নবী গইজ্জুম, তুই কি দিবে? ও ভাই, টিঁয়া ওডা টিঁয়া। টিঁয়া মানি ঘরত ঢুকি দে, বউত্তু ফুছার লইতে গিয়ে দে, ইতে দইয়ুস। ইতে কি? আর এক্কানা বড় গরি হঅ। যিতে মাইনষরে টিঁয়া গরাই, বউত্তুন ফুছার লইতে গিয়ে, ইতার নাম কি? বারগো, বারগো। ইতে কি? বউর বারগো। লা ইয়াদখুলুল জান্নাতা দাইয়ুসুন। দায়ুস জান্নাতত যাইতো ন, ইল্লা মান তাবা, তওবা গরন ছাড়া, ঠিক না বেঠিক? ও নবী, দায়ুস ছাড়া, হদে আল্লাযী লা ইয়াগারু আলা আহলিহি, যেই জামাইয়ে বউরে সাম্মে দি দি, ইতে ফিছে দি তাই, হাক্কা আঁরে দিয়ো, ইবা আঁর বউ, তোঁয়ার ভাবি, তোঁয়ার মাইয়ে, তোঁয়ারে চাই চাই, নিজর বউরে বেগানা ফুরুষরে দেহায়, বেগানা ফুরুষর হাছে লই যাই, লই যাই, পরিচিত গরি, নিজে দায়ুস অই যাগই দে, এইল্লা হদুন মানুষ আছে না নাই? বিশেষ গরি শিক্ষিত ফোয়াল, ইতে আগেত্তুন গুরা ফিন্দি, কিরে ফুত, হিয়েল্লা গরি কা হদে হুজুর, গাড়ি লই দি R15, এই যিতে চলায়, ইতে বইয়ে দে হোঁদাত। হঅ না, যিতে চলায় ইতে হন্ডা বইয়ে দে হোঁদাত। যিবারে ফিছদি লয়, ইবা বইয়ে দে উয়ত। ইবা কিয়ো? উয়ত। ইতে আগেত্তুন গুরা কেস, মোজা, ফ্যান, ফ্যানর উদ্দি ফ্যান, কুত্তা, গেঞ্জি, কোট, হেলমেট, হেলমেটর ভিতর আনা, চশমা, আত গ্লাভস। ওমা, তুই তো আগেত্তুন গুরা হেজাব বেগিন লই ফেলিছ রে। তুই তো মাইয়াফোয়াত্তুনও হারাফ ন, আগেত্তুন গুরা। তুই ইবা ফিছদি বহন, হাদি বহন রে বউ। ইবারে কি বানাইছ রে? ইবার মুখর মধ্যে 2.5 ইঞ্চি চাক্কির টাকা মাখি দিয়স। হাদি ফার্লারত্তুন গইজ্জি দে। হত্তুন গইজ্জি দে? ফার্লারত্তুন। 2.5 ইঞ্চি চাক্কির এটা। চোগর ভিতর ফোড়া মোবিল। মাথার চুলরে মেশিন দি কুইজ্জা বানায়। মুখর মধ্যে হাওয়া রক্ত দিয়েরে মশারি এক্কান ফারায়। ফিছদি বওয়াই। বউরে লই দে বেশি আনন্দ। বউয়ে যে দাঁত দিয়ে, হোয়া হন্ডে ফিরত। বেশি খুশি লার, বেশি খুশি লার। এ বাবা, বাবা, সারাত দে। চার দোয়ানর হদে, ও মারে মা, বেশি সুন্দর। যতবার হই, কবিরা গুনাহ অই, এইল্লা মাইয়াফোয়ার ফেডত দিয়েরে, অলি বাইর অইতো ন, গাউস বাইর অইতো ন, আবদাল বাইর অইতো ন, আল্লাহওয়ালা বাইর অইতো ন, ইবার ফেডত দি, টা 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 গুলি মারিয়ে বাইরিবো দে, ঠিক কি না? আর এক্কানা হঅ, ঠিক কি না? এতল্লাই তো ফোয়াছা মা বাফরে ন মানের। বউর হতা ধরি, বাফ মসজিদে ফইত্তে, গত বছর বাফ মসজিদে 46 দিন ন যায়। বাফর 40 দিনর ভিতর বউর হতা ধরি নিজর মারে গুলি গরি হত্যা গইজ্জে দে, এইল্লা হদুন ফোয়া পৃথিবীত আছে না নাই? আর এক্কানা। আল্লায় হেদায়েত গরক। ওই না তো হষ্ট রাইত দে। রাইত না হইতে লিখু দেরি। রাইত ন চঅ। ও ফুতিন কি হদ্দে ওডা? ইন আগে হইয়িস না? সালাতুন ইয়া। সালামি শেরে বাংলা দু জানা বাশ, রসদ হর দম হাজার আজা গোলামশ। সালাতুন ইয়া। সোনার মদিনা আমার প্রাণের, সোনার মদিনা আমার প্রাণের, সব ভুলিব কিন্তু তোমায়, জোরে, সব ভুলিব কিন্তু তোমায় ভুলিনি, ভুলবো না, ভুলতে পারি না, ভুলিনি, ভুলবো না, না, সব ভুলিব। জান্নাতের বাগান তোমায় নবী, আর জোরে, জান্নাতের বাগান তোমায় নবী, খাকে শেফার অধিকারী তোমায়, তোমার বুকে প্রবাহিত নূরের ঝর্ণা, বলেন, তোমার বুকে নূরের ঝর্ণা, সব ভুলিব। সালাতুন ইয়া। বউত দূরে গিয়ে গই, মন লাগাই দঅ। ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। আল্লাহ আর নবী বয়ান দের উম্মত, শুনো, শুনো। কিয়ামতর আগে আগে আঁর উম্মত হায়াতর ফল অইবো, মওতর হতা ভুলি যাইবো। আজি আঁরা মওতর হতা ভুলি গেইয়ি দে। মুসলিম উম্মার পারিবারিক জীবন, সামাজিক জীবন, আঁরার রাষ্ট্রীয় জীবনত্তুন রহমতর বিপরীত গজব শুরু অইয়্যে দে, ঠিক না বেঠিক? আর এক্কানা বড় গরি। তইলে এই গজবরে রহমতে কেনে তুঁই পরিবর্তন গরিবে, রহমতে কেনে ফিরিয়ে আনিবে, আল্লাহ শিখাই দিয়ে দে, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আল্লাহ আঁর নবীরে গোটা সৃষ্টির মডেল বানাইয়ে দে। আঁর নবীর চলা, আঁর নবীর উঠা, আঁর নবীর বসা, আঁর নবীর লেনদেন, আঁর নবীর পারিবারিক, আঁর নবীর সামাজিক, আঁর নবীর রাষ্ট্রীয় জীবন যদি অনুসরণ অনুকরণ গরো, আঁর নবীরে যদি ভালোবাসো, আনুগত্য গরো, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ, আল্লাহ তোঁয়ারে দিবো। যেই বান্দার আল্লাহ অই যাই, আল্লাহ যেই বান্দার অই যাই, যে বান্দা আল্লাহর অই যাই, অর্থাৎ বান্দা আল্লাহর বন্ধু বনে, আল্লাহ বান্দার বন্ধু অয়, যিবা ওলিউল্লাহ অয়, ওই সমত ওই বান্দা ইবে ইন্তেকাল গইল্লেও কিয়ামত পর্যন্ত ইবার জিকির চলনত থাহে। আর এক্কানা বড় গরি। যেন গাউসুল আজম জিলানীর শান চলের না ন চলের? গরিবে নওয়াজর শান, হযরতে পশু ফকিরর শান, আর সুলতানে আদালতর শান, শাহেনশাহ সিরিকুটির শান, হযরতে আল্লামা ইমাম মুজাদ্দিদ শেরে বাংলার শান, ইমাম আলা হযরতর শান, এতে আলা হযরত ইন হইদের খৌফ না রখো রজা জরা, তু তু হ্যায় আবদে মুস্তফা, তু তু হ্যায় আবদে মুস্তফা, খৌফ না রখো রজা জরা, তু তু হ্যায় আবদে মুস্তফা, তেরে লিয়ে আমান হ্যায়, তেরে লিয়ে আমান হ্যায়। বড় গরি হঅ, সুবহানাল্লাহ। মুস্তাফার গোলাম অই যাইত ফাইল্লে গোটা দুনিয়া ইয়ান তোঁয়ার। বড় গরি হঅ। আর এক্কানা বড় গরি। ও সিদ্দিক, উগ্গো ডাক্তার আইন্যুম না, তোঁয়ারত্তুন কি অইয়্যে? তই উর্দু শায়েরে হদ্দে, میرا ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে আঁত্তুন তো হনো রোগ ন অয়, এক্কান রোগ, ইয়ে মুস্তফার প্রেমর রোগ। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। এতাল্লাই বাংলাদেশর শায়ের অলে হদ্দে, ভালো যদি, যিবে যিবে বউরে ভালোবাসো, ইবে গালর মধ্যে সুফাগুলো দিতো। আচ্ছা, আচ্ছা, যিবে নবীরে ভালোবাসো, ইবে ফরো। ভালো যদি, মাশাআল্লাহ। নবী তারানে, নবী, নবী তারানে, নবী প্রাণের চেয়ে প্রিয় তে নবীকে জানুন, ভালো যদি। ওই প্রথম হাদিসর আলোচনা ইয়ান, ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। মৃত্যুর পর যখন তোমায় রাখবে কবরে, ও বুড়া দাদা, বউ বেটি ছেলে সন্তান যাবে যে সরে, ঠিক কিনা? আস্তে গরি। মৃত্যুর পর যখন তোমায় রাখবে কবরে, ও যুবক, বন্ধু বান্ধব যত যাবে যে ফেলে, তোমায় দেখতে আমার নবী আসবে কবরে, ইয়া রাসূলুল্লাহ বলে তাহাকে ডাকুন, ভালো যদি নবী তারানি, নবী বাঁচানি, নবী তারানি, নবী বাঁচানি, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি এতাল্লাই সিদ্দিক আকবর হদ্দে, من أنفق درهما على قراءة مولود النبي صلى الله تعالى عليه وسلم كان رفيقي في الجنة। ও অপূর্ব রত্নপুরর দাদা ভাই, ও বুড়া বাপ, ও নওজোয়ান ফোয়া, তুঁই যেগুন তোঁয়ার হাতে নবীর মহব্বতে মিলাদুন নবীত খরচ গরিবা, মা বাপ মরি গেইয়ে দে, বাড়ি গাড়ি দি গেইয়ে দে, মা বাপে কিছু লই ন যায়, তুঁইও কিছু লই ন যাইবা। মা বাপে যেল্লে মিলাদুন নবীত দি দি খরচ গরি গেইয়ে, তুঁইও যদি মিলাদুন নবীত মা বাপর ইসালে সওয়াবর লাই ফোয়াছার সম্মদি মিলাদুন নবীর লাই আইয়েদ্দে বছর আল্লায় আঁরে বাঁচাই লাইলি, আঁই উগ্গো আঁর মা বাপর ইসালে সওয়াবর নিয়তে আঁর নবীর মিলাদুন নবীত উগ্গো চল দিয়ুম, এই নিয়ত গরিবা দে, আঁর সিদ্দিকে আকবর ডাক দিয়ে দে, বন্দা ইবা, কিয়ামতর মাঢত আঁই আবু বকরর উয়ারে জান্নাতর বন্ধু অইবো। আর এক্কান বড় গরি হঅ না। আলে আঁরা সিদ্দিক আকবরর উয়ারে জান্নাতত থাইকতাম চাই দে হনে হনে আত তুলো চাই, হনে হনে চাই, মাশাআল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, বাস। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হঅ না। আঁই বলে আজিয়া সাইড দিয়ে আইস্যি যেত্তে, আঁরে কি তারা হইবো না? আঁত্তুন মনে হদ্দে, এতগুন হাজার মাইনষর ভিতর ফইল্লা সাত সিদ্দিক আকবরর উয়ারে জান্নাতত যাইবার নিয়তে, মা বাপর ইসালে সওয়াবর নিয়তে, ব্যবসা বাণিজ্য চাঙ্গা গরিবার লাই, আইয়েদ্দে বছর মিলাদুন নবীত উগ্গো চল দিত্তে দে হন আছে আত তুলো চাই। আচ্ছা, কি নাম হঅ? মোহাম্মদ মিজান, জুয়ান ফোয়া, তার বড় ভাইয়র পক্ষত্তুন আইয়েদ্দে বছর, ও শর্ত তিয়া বাতিয়ে, শর্ত, ফিছদি গোস্ত ওয়ালা আন ফরিবো। এই আঁর ফোয়া মিজান, আইয়েদ্দে বছর ঈদ মিলাদুন নবীর লাই, আব্বা আম্মা আছে না? আব্বা আম্মার হায়াত দরাজির লাই, ভাইয়র লাই, ব্যবসা বাণিজ্য উন্নতির লাই, সিদ্দিক আকবরর উয়ারে জান্নাতত যাইবার লাই একটি ছাগল। বড় গরি হঅ না মারহাবা। আল্লাহ তুঁই কবুল গরো। আল্লাহ দি ন তুইল্লইয়ো দে। এতগুন মানুষ দিবো দে দে ন, দিবো দে ন। যে বন্দার অন্তরত তুঁই আল্লাহ ঢুকি যাইবা, তোঁয়ার নবী আই যাইবো, ওই বন্দা হাত তুলি তুলি মা বাফর লাই দিবো দে, মা বাফর লাই চকুর ফানি ফেলাই দে, তোঁয়ার নবীর মহব্বতে হান্দি দে। আল্লাহ বিয়াগ্গুনর পক্ষত্তুন, মিজানর পক্ষত্তুন, এই দানরে কবুল গরো। তার ভবিষ্যৎ নুরানি গরো। যে নিয়ত দি নিয়তরে ফুন্ন গরো। 1 লক্ষ কোটি বরকত নসিব গরো, আমিন হঅ না। ফারুক আজমর নিয়ত, নামরুদ হদ্দে, من عظم مولود النبي صلى الله عليه وسلم فقد أحيا الإسلام। ফারুক আজমর মহব্বতত আর উগ্গো মানুষ উডি হঅ না হুজুর, আল্লায় তৌফিক দিলে আঁই আইয়েদ্দে বছর উগ্গো চল দিম, হন আছে চাই? অনকে নাই। কি নাম হঅ? আঁর ফোয়া নুরুল ইসলাম, জুয়ান ফোয়া, মা বাবা মনিরুল ইসলাম, আব্বা আম্মা আছে না? আব্বা আম্মার হায়াত দরাজির লাই, ভবিষ্যৎ নুরানির লাই, ফারুক আজমর উয়ারে থাইবার লাই, সিদ্দিক আকবরর উয়ারে জান্নাতত যাইবার লাই, একটি ছাগল। আর এক্কান গুরা গরি হঅ না। আল্লাহ ফুত ইবারে কবুল গরো, হায়াত দরাজ গরো, ভাইয়লরে কবুল গরো, তার ভবিষ্যৎ নুরানি গরো, যে নিয়তে দিয়ে নিয়তরে ফুন্ন গরো, আমিন হঅ না। আঁর ভাই, কি নাম? আঁর ভাই মৌলানা নিজামুদ্দিন কাদেরী সাব কেবলা। ইবা হদ্দে হুজুর, আঁই উগ্গো চল দিয়ুম দে, ঠিক আছে, কিন্তু আঁই নির্দিষ্ট হই দির। তে আঁই ইবে 12 ন গরি, হয়তো 11 অথবা 15.5। তইলে 15.5 গরি ধর। কিলে বেশি দিলে হারে দিবেন, আল্লায় তো দিবো নরে। মাশাআল্লাহ। আঁর ভাই নিজামুদ্দিন সাবর পক্ষত্তুন আইয়েদ্দে বছর ঈদে মিলাদুন নবী, আব্বা আম্মা আছে না? আব্বার ইসালে সওয়াব, আম্মার হায়াত দরাজি, ভবিষ্যৎ নুরানির লাই, যে আশা লদি আশা ফুন্ন অইবার লাই, আম্মার শেফার লাই, 15,500 টাকা। আল্লাহ কবুল গরো। আব্বার কবর আজাব মাফ গরো, আহলে জান্নাতি বানাই দও। আম্মা অসুখ বুলি ফুতে চকুর ফানি ফেলাই হইয়ে দে, শেফা দান গরো। আল্লাহ, তার ভাইঅলর ভিতরে ইত্তেফাক এত্তেহাদ নসিব গরো। 15,500-এ 15,500 কোটি বরকত। আমিন হঅ না। আর এক্কানা বড় গরি হঅ। সাহেব আর উগ্গা মানুষ নাই, বুড়া মানুষ নাই না, ওসমান জিন্নুরাইনর মহব্বত গোসল দিবে দে। পাকে পঞ্জতন, ফাঁচজনর নাম অইল দে 500। চাই হন আছে বেগ্গুন মানুষ, ওসমান জিন্নুরাইনর নাম অইল উগ্গা মানুষ থিয়াও চাই। আল্লাহ, হার হোয়ালত আছে? হই ন ফারি। এন্ডের ভিতর হন্না বেগ্গুন মানুষ। আল্লাহ, যিবা হন্না মার ফোয়া, হন্না মা বাফরে আঁসা আঁসা ভালোবাসে, ভবিষ্যৎ নুরানির লাই, ফোয়াছার ভবিষ্যৎ আলোকিতর লাই, ব্যবসা বাণিজ্য চাঙ্গা গরিবার লাই, উগ্গা মানুষ নাই নে? হন আছে চাই? উগ্গা চল দঅ না। আঁই গরু ন তুয়াই। ওই ফিছে দিবি তুই, নাম কি হঅ? তোর ওডে ফোয়া বেগ্গুন এন্ডে থিয়াই দিলে ন হইতে পারিব। তোর দুলার মতো সে স্টিকার ধরলে ইউজ। আনোয়ার আজিম না? আনোয়ার আজিম। তো ফোয়া হগ্গুন থাক না। এন্ডে মানুষ তো ফাটি আছে তো। বেগ্গুন বুতার মতো বলে কি দে। জানিব তো। হন্নত্তু ফইসা আছে, জাতীয় বিবাহ সাহায্য। আঁর ভাই আনোয়ার আজিম সাবর ফক্কত্তুন আব্বা আম্মা আছে না? আব্বা আম্মার ইসালে সওয়াব, ফোয়াছার ভবিষ্যৎ আলোকিতর লাই, তার হায়াত দরাজির লাই, তার আহলে ইয়ালর হায়াত দরাজির লাই একটি ছাগল। আল্লাহর বাজানরে কবুল গরো, ভবিষ্যৎ নুরানি গরো, যে নিয়তে দিয়ে নিয়তরে পূর্ণ গরো, 1 লক্ষ কোটি বরকত নসিব গরো। আমিন হঅ না। হযরতে আলী, বেলায়েতের সম্রাট, হযরতে আলীর নামর উঅরে গোসল দিবে হন আছে? শেষ ভালো যার, সব ভালো তার। শেষ হারেল্লে হন আছে চাই? শেষ ভালো যার, সব ভালো। আল্লাহ, তুই হইত ফারস, হনো বেগ্গুন মানুষ হারাতে উডি যায়, হনে মা বাফর আঁসা আঁসা ভালোবাসি, মা বাফর সম্পদ ফাই, মা বাফর ইসালে সওয়াবর লাই, আইদ্দে বছর উগ্গা গোসল দিব দে, হযরতে আলীর নামর উঅরে ঈদ মিলাদুন নবী হন আছে? এদ্দুগ্গুন মাইনষর মতন নাই দি। আল্লাহ, আঁরা তিনবার আমিন হই। আল্লাহ হইত ফারে হার আতান তুলি দে। হনিকে দিত ন ফারে। দিবাল্লা বলে সাহস লাগে, কুওয়ত লাগে। টিঁয়া থাইয়েরে বউত কে ফাইত্তো নু। ওই বান্দা ফারে, যিবারে আল্লাহ এবং রসুল কবুল গরে। ঠিক কি না? আর এক্কানা বড় গরি একবার আমিন হঅ। আল্লাহ, তুই হইত ফারো হার আতান উডে। আল্লাহ, যিবা হযরত আলীর নামর উঅরে আঁর নবীর মিলাদুন নবীর লাই আজিয়া হইবো, আইদ্দে বছর দিব দে, দিত ন ফাইলে হইজ্জা নাই, ইবা যদি গরিবি হালতে দি গই হত্তুন দিব, দিবার মতো কুওয়ত থাইলে আইদ্দে বছর উগ্গা গোসল দিব দে হন আছে চাই। আল্লাহ, তুই হইত ফারস আল্লাহ, উগ্গা মানুষ। আর সে তো মুসাফির মানুষ, আল্লাহ হইত ফারে, শেষ ভালো যার, সব ভালো তার। তোঁয়ারার ভিতরে এদ্দুগ্গুন মানুষ আছে, হন ফইসাওয়ালা ইজারা আরো হই দিলে না হইতে যুগ। তো এনে ইবে দৈন্য ফাটি অইবো। হদুন তো ডরে হই ন ফারে। ওই উঠি দেখো না। ইবে আব্দুল শুকুর না? আঁর ভাই আব্দুল শুকুর সাব। মাশাআল্লাহ, দেখো না? হঅ না শেষ ভালো যার? হঅ না শেষ ভালো যার? আঁর ভাই আব্দুল শুকুর জোয়ান ফোয়া। এবে উডি গিয়ে, আব্বা আম্মা আছে না? আব্বা আম্মার হায়াত দরাজির লাই, তার ব্যবসা বাণিজ্য চাকরি উন্নতির লাই, হায়াত দরাজির লাই, সুস্থতার লাই একটি ছাগল। আর কেন হঅ না? আর কেন হঅ না? আল্লাহ কবুল গরো। আব্বা আম্মার হায়াত দরাজ গরো। অসুখত্তুন শেফা দান গরো। অভাব মুক্ত জীবন দান গরো। যে নিয়তে দি নিয়তরে পূর্ণ গরো। আল্লাহ দিলে তো চল, এনে 500 অইয়ে। 20,000, 20,000 অইলে তো 1 লাখ টিঁয়া হন মতো গরু উগ্গা, আর দিয়ালা চামড়াওয়ালা উগ্গা লইবো দে এরি। লইয়েরে হন মতো চলিবো। আচ্ছা, ওয়া, এনে কি চল দি কি চল হাজিবো না? চল ন লাইবো না? চাই, উগ্গা মানুষ উডি হঅ চাই, এক বস্তা চইল দিবি দে হন আছে চাই? এক বস্তা চইল, মাশাআল্লাহ, অত থিয়াও না। আঁর দাদা আবু সিদ্দিক সাব, এক্কান শর্ত দাদা, চিনি গুঁড়ো লাইবো। চিনি গুঁড়ো লাইবো। ইনশাআল্লাহ, দেখো না? উন হদে বাঘর বাইচ্চে। এই আঁরার দেশ হদে না, হদে, ইবা আসলে বাঘর বাইচ্চে। দেখো না, হইলে হই বলি, চিনি গুঁড়ো চইল। আইদ্দে বছর ঈদ মিলাদুন নবীর লাই। কিলে চলর বিরিয়ানি, এরি ধান দি হালি, আর তাত্তার হানো যায়। না? চিনি গুঁড়ো দিলে একবারে গোসল, গট গট ঢুকি যায় দে। একবারে হজম অই যাইবো দে। হ্যাঁ, দোয়া বাড়ি দিব দে। এক বস্তা চিনি গুঁড়ো চাউল। আর কেন হঅ না? আর এক বস্তা দশা হন আছে? আল্লাহ, মাশাআল্লাহ, কি নাম? আঁর ভাই জসিমউদ্দিন আগদি বইস্যে দে, চাইয়ো চিনি গুরা চইল, কিন্তু 50 কেজি যেদ্দুর অক, এক বস্তা চিনি গুরা চাউল, আরেক বস্তা দঅ না চাই। হন আছে বেবিত্তে মানুষ? আল্লাহ, মাশাআল্লাহ, কি নাম? হ্যাঁ? নুরুজ্জামান। তোঁয়ারা যদি বলো, হয়, আঁই হঠাৎ যাইয়ুম। আঁর ভাই আমিরুজ্জামান, দেখো না, নামও দাম। নামও দামি তো। আমিরুজ্জামান, এক বস্তা চিনি গুরা চাউল। হউয়াই দিয়া। আর দোয়া লাগবে দে না। আর গহনা যায়। আর গো বেগিতে মানুষ, আল্লাহ, তুই হইতে পারস। মাশাআল্লাহ, দেখো না। আর ইবা তো নিজামুদ্দিন আউলিয়ার মতো উঠি গিয়ে 4 নম্বরত তো। আঁর খাজা বাবার খাদেম 4 নম্বর কি নাম কি? নিজামুদ্দিন উঠি গিয়ে দেখো নিয়া এক বস্তা চিনি গুরা চাউল। শেষ ভালো যা সব আরেক বস্তা চইল। আল্লাহ, তুই হইতে পারস। আরেক বস্তা চইল দিবে দে হন আছে চাই। ইবা তো হন হষ্ট অই যাইবো না, হন? আল্লাহ, এই হাজার মাইনষর ভিতর উগ্গা মানুষ নাই দিনে, উগ্গা মানুষ উঠি দেখ আল্লাহ। হনে হনে মা বাফরে ভালোবাসি। ও বউর মহব্বত অইলে হন এক বস্তা চইল। এক বস্তা দঅ না চাই। শেষ ভালো যার। এক বস্তা চইল দঅ। কিরে? এন্ডা নাই দিনে? এক বস্তা চইল দিনে পারে দে। ওই তো নু, ফাঁচ বস্তা চইল। আঁই বেগিন এমনে ফাঁচ ফাঁচ। বেগিন ফাঁচ ফাঁচ। ফাঁচ বস্তা চইলর ভিতর ইয়া আল্লাহ দিলি স্বর্গ গিয়ে গই। আরেক বস্তা চইল দঅ না হন আছে। আল্লাহ, আল্লাহ। হ্যাঁ? কি নাম হঅ না? হুজুর না? ওবা, মুলাইয়া লালে ফেলা দে। মুইয়া লালে টিয়া হামা ফেলা দে। টিয়া বেগুন গোসা গোসা না গো দে। মুলাইয়া লা কি দে দে, কি দে দে? ইয়া, ইবা মুলাই সাব, ইবা মুলাই সাব। ইমাম সাব হবা দে। তোবা, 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 3000 টিয়া সরি আছে না? হিনকি সরি না, 3000 টিয়া সরি আছে না? আবুল বিড়ি টানলে তো 3000 টিয়া দেখে মাসে। আবুল বিড়ি টানলে তো 3000 টিয়া ঢুকি দেখি। 3000 টিয়া আছে না? আঁর ঘরর মধ্যে 22,000 টিয়া শুধু জুমাত দে দে। চাইর জুমা 22,000 টিয়া দে দে, তো হদার কেন হমই, আঁরা বাড়াই, আঁরা বাড়াই। 22,000 টিয়া জুমাত দে দে, তারপরে হদা আরো কেন, আর কে বাড়া ফরিব। আর ইবারে হদুন 3000 ইয়া, ইবে দেখুনি। এক বস্তা চিনি গুরা চাউল। আর এক্কানা হঅ না, আর এক্কানা হঅ না। শহর উদ্দা গ্রাম তো এতে লাগবে না, গ্রামর মধ্যে পয়সা বেশ। ইতারা তো হোঁদা, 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 হোঁদা টিয়া বেগুন দিয়ে দে। শহরর ভিতর টিয়া মাইনষে লাইতে পারে না, উল্টা পুল্টা পুলিশে দি ফেলা। আন্ডা লাইতে পারে না, আন্ডা লাইতে দে। এন্ডে পয়সা বেশি, কিন্তু اگر چرخ گردد به کام بخیل، ور اقبال باشد غلام بخیل، همه با هوای او هوا ساختی، دمی با مثال نوپور تاختی۔ ইনকে এন হইয়ে দে না? বখিল অলর আলামত। কিফন মাইনষর আতর খুশদি ফানি ন ফরে। ইতে তোর সাম্মদি দুটিয়া যেতে হবর হর। ফিছদি বন্ধুয়ে 5000 টিয়া মারি দিতে হবর নাই। আছে না নাই? আস্তে গরি হঅ। ফিছদি বন্ধু হঅ যাতে হাই 5000 টিয়া। আর সাম্মদি ইমাম সাবরে, "হুজুর, চা উগ্গা, সিঙ্গারা উগ্গা, পরোটা উগ্গা দেখো না, 20 টিয়া।" হডিয়া, নামাজর হডিয়া। এই 20 টিয়া হতা ইয়েন 20 বার হই, হুজুররে, আঁই চা হাবাই দি 20 টিয়া। হুজুররে, আঁই বুয়াই ফেট ভরি হাবাই দি, কি হাবাইয়স? উগ্গা পরোটা, উগ্গা সিঙ্গারা, উগ্গা চা 20 টিয়া। এই ফারাই ফারাই আনি আনি 20 টিয়া, 20 টিয়া হঅ দিলে হদিন আছে না নাই? আস্তে গরি হঅ, আস্তে গরি হঅ। আর হামাহা যদি হুজুরে যদি একবার হতা ন হুনে, তোঁয়ারে হাবাইলাম দে, গত বছর শুক্রবার দিন 4টা বাজে 20 টিয়া দিল। হারিয়ে ফেলে দিলে আছে না নাই? আর এক্কানা বড় গরি। হদা হাবাই দি, আঁর হতা হইবার লাই। আঁর হতা কেন হঅ, আঁর হতা কেন হঅ, দি ফেলো। এক্কে তোঁয়াদের হতুন কিফন মানুষ আছে না? তো আল্লাহ দিলে ফাঁচ বস্তা চইল গিয়ে, হুজুর গোসাই। আচ্ছা, ওয়া, চল কেসা, চইল কেসা, ইনে না হাজিব না? সোয়াবিন তেল ন লাইব না? উগ্গা মানুষ নাই নে, 5 লিটার সোয়াবিন তেল দিতে পারবে, হন হাজার তুলো চাই। 5 লিটার, 5 লিটার। আল্লাহ, তুই হইতে পারস, হন্ন ভাগ্যিত্তে ফোয়া, হন্ন নবীর আশেক, হন্ন আব্বা আম্মার আশেক চাই। হুজুর আল্লাহ তৌফিক দিলি, আইদ্দে বছর আঁই 5 লিটার দি। এতি আছে না হই? খোলা না বোতল? বোতল। আইদ্দে বছর ঈদে মিলাদুন নবীত উরসে পাকত 10 লিটার মুস্কান সোয়াবিন তেল। আরেকবার হঅ না মারহাবা, আরেকবার হঅ না মারহাবা। আল্লাহ কবুল গরো, তার হায়াত দরাজ গরো। আর হন আছে? আর উগ্গো দঅ না 5 লিটার, এক বোতল। 5 লিটার বোতল উগ্গো দঅ না সাবে। মাশাআল্লাহ, ওই ফগ্গো। এর নাম হঅ। মোহাম্মদ আসগর, তুই হুদিন তুই থাই, তুই শুধু চেহারা চাবি আর হই দিবি। মোহাম্মদ আসগর। 5 লিটার মুসকন সয়াবিন তেল। মাশাআল্লাহ, আল্লাহ কবুল গরুক, আমিন হঅ। আর উগ্গো দঅ না, আর উগ্গো 5 লিটার বোতল দঅ না চাই। হন আছে চাই? আল্লাহ। এনে তিয়াই দেন উগ্গো নাই জোয়ান ফোয়া। উগ্গোত্তুন সাহস ন অর। ও ফুতাই। হন্নো? ইবে ওই আছে না, থই দিবে না, না? ইমাম সাব, হয় টিঁয়া বেতন? 8.5 বাজের। ইয়ো বউত হম। তো তারফরে হনো মতো চলিবার মতো চলের। এনে হনো মতো তাই তো গরি চলিত ফারিবো। হাফেজ এনাম সাবর ফক্কত্তুন 5 লিটার মুসকন সয়াবিন তেল। বড় গরি হঅ না, মারহাবা। আঁর ভাই ইবে কিল্লাই আইস্যে হঅ না। হোসেন মাঝি, এবছর দিয়ে 5500। জি। এবছর বর্তমানে। জি। আগামী বছরল্লাই ফুয়াছা ফরালেহা গরের, ও এক্কান কর্ম গরে মাঝি। জি। হোসেন মাঝি। 10,000 গরি টিঁয়া দিবো এই আগামী বছর। আঁর ভাই হোসেন মাঝি, এ বছর দিয়ে 5000, ইবে মাঝিগিরি গরে, আল্লাহ সহি সালামতে রাইবেল্লাই, ফুয়াছা লেহাফরা গরে, উন্নতি অইবেল্লাই, নেককার ফুয়া অইবেল্লাই, তার ভবিষ্যৎ নুরানিল্লাই, আইদ্দে বছর 10,000 টাকা। আল্লাহ কবুল গরো, তার আশা পূর্ণ গরো, নিয়তরে পূর্ণ গরো। এই এল্লারে আঁডি আঁডি হাতে হাতে ফইসা আছে, ইতারা ধরি ধরি লই ফেলা না। হইতে জুম। আল্লাহ কবুল গরো, আমিন হঅ। আর এক্কানা বড় গরি। আচ্ছা, হনো মতো সয়াবিন তেল অইয়ে দেরি। ইন কি ওয়ানা হাজাইবো না? এক বস্তা আলু ন লাইবো না? এক বস্তা আলু দঅ না চাই। আল্লাহ, উন কি হয়? ইবার নাম কি হঅ? কি নাম? মোহাম্মদ জামাল, আঁর বাফর নাম। যা যেত তুই আঁর বাফ। ও মোহাম্মদ জামাল, আইদ্দে বছর ঈদে মিলাদুন নবীল্লাই দামি জিনিস চাই, এক্কানা ফোসা ফোসা ন দিবি দেরি। এক্কানা গম গম চাই, এবার দেশীয়, দেশীয়। এক বস্তা ফিয়াজ। আর এক্কানা হঅ না মারহাবা। আল্লাহ কবুল গরুক, আশা পূর্ণ গরুক, নিয়তরে পূর্ণ গরুক। আলু এক বস্তা ন দিবো কেউ? আলু তো সস্তা। এহন রাইতি অই ফাল্লার। এত হমি যাইবো তো। এত দেশ স্বাধীন হিসেবে হমি যাইবো বারবার আই। হনে দিবে দঅ না, এক বস্তা আলু দঅ না। আল্লাহ, এক বস্তা আলু দিয়ে মানুষ নাই দেন দে। এক বস্তা আলু দিবে তখন। যত ন দিবে, অত মাহফিল ছাইত্তাম ন, দরকার অইলে ফজর নামাজ দিয়ন ফরিবো, বেগ্গিন উডি যা ফরিবো, হনে দিবো হঅ। এক বস্তা আলু বস্তা হনে দিবে? হুজুর, আল্লাহ তৌফিক দিলে আঁই এক বস্তা আলু দিম। হনে আছে চাই? এ তৈবু। হনে দিবে? হঅ শোনা, হন। ইবে ফাল্লার। ইবে ফাল্লার। হন ইবে না? ইবার নাম মোহাম্মদ সোয়াইব। ইতারা ভাই অলে মিলিয়েরে, বেক ভাই অলে মিলিয়েরে হাডেও, দেও, আইদ্দে বছর দিবো দে 10, না, 11,000 দঅ। হ্যাঁ। 11,000 টাকা। বড় গরি হঅ, মারহাবা। আঁই কি এনে লই নি? হ্যাঁ? হয়তো 11,000 লই দি কিলে গোসে বাগর মাস দেয় না। তো আল্লাহ চাইলে ভাই অলে যদি মাইকত দোয়া সিন উনো দয়, ইতারা 11 যদি আনবে দুইজন তাই, 3 11 33 ন অইবো না? গরু গো আইজ ফারে না? ফারে না? কেউ দেয় না, আল্লাহ ল দে। কেউ দিবার মতো হনো ক্ষমতা আছে না? ন ফারে, আল্লাহ দিলি দে দে। ইবার অন্তরত আল্লাহ ঢুকি গেইয়ে দে, নবী আই গেইয়ে দে, বসু ফইরুর নেগায়ে করম আই গেইয়ে দে, মুখে হই ফেলাইয়ে, হঅ, মারহাবা। আর এক্কানা হঅ। আল্লাহ দিলে মোটামুটি অইয়ে, বেগ্গিন অইলেও, ইনকি ওয়ানা হাজাইবো না, নুন মরিচ ন লাইবো না, উগ্গা মানুষ আছে না কেউ? নুন মরিচ দিতে ফারিবো দে নাই এলাকার ভিতর? হনো মতে আঁই ফোয়াছারে দি, ও তুই কি দিবি দে হঅ? কেউ আছে না? নুন মরিচ দঅ না। এহন আবার আঁই কেঁচা মরিচ হইদ্দি না, কেঁচা মরিচ এক পাওয়াল্লা 100 টিঁয়া। এই মধ্যে আসের বিরিজ এক্কান আছে, কি বিরিজ হঅ দিয়ে তোঁয়ারা? বশিরুল্লাহ সার ইয়ত। কি ব্রিজ হদে ইয়ান, ইয়ান গেইয়ের, তই আন্ডে দেদি শশা, আঁই দে হক্কো টিয়া, হদে অনল্লা 40 টিয়া। দেদি এনে বেহা বেহা মিক্কে দে দে, আঁই দূর ভাইয়ো বেহা, তুইও বেহা দি ফেলা। তই এনে দেদি মরিচ হদুন দেইক্কের, আঁই দে এক ফালিক চাই ফাইতে ফারিনি লই, গরিব মানুষ দেই। হদে এক ফাল অইলে একদম 100 টিয়া। অবু কাই আধা বিয়স অই গেদি, 1 কেজির দাম 400 টিয়া। 1 কেজির দাম? তা আঁই দূর গই মরিচ চাইতাম ন দেরি, বাইট্টা মরিচ হনো চইল্লুম দেরি। তা তো চলিবো। কিলে কেঁচা মরিচর দাম বেশ। তই আন্ডা নুন মরিচ দিবলে কেউ নাই নে? প্যান্ডেল হন কি নাম হন না? সভাপতি না? মসজিদর সভাপতি না? আজ তুই বান্দে খা। মাহফিল কমিটির। আচ্ছা, মাশাআল্লাহ, ইবার পক্ষত্তুন দেহন হতর প্যান্ডেল ইয়ান, আর এক্কানা আজাই ফেলাই দিবো দেরি। এবে হমসে 20,000 টিয়া ন না? হ্যাঁ? হমত 20,000 টিয়া ন না ইবার? অন্তর ডর দেই। এই আইদ্দে বছর গোটা প্যান্ডেল হরচ আঁর ভাই কি নাম? মুজিবুর রহমান পক্ষ আল্লাহ কবুল গরক। আমিন হঅ না। আর এক্কানা হঅ না। হমত 20,000। হমত 20,000। গোটা এক্কানা প্যান্ডেল গইত্যে আল্লাহ কবুল গরক। আল্লাহ আশা পূর্ণ গরক। নিয়তরে পূর্ণ গরক। শেষ ভালা যার, শেষ হারাইলে গভীর রাইতত দোয়া কবুল অই দিলে সমত বেগ্গুনে হদ্দে। ইন দোয়া ফেরত নাই। দোয়া ফেরত নাই। বেগ্গুনর দোয়া কবুল, আল্লাহ কবুল গরক। আর এক্কানা বড় গরি হঅ। আজির মাহফিল আল্লাহ কবুল গরক। এন্তেজাম আল্লাহ কবুল গরক। হ্যাঁ? মাইক হনে দিবো? তোঁয়ারার ভিতর হই দে নাই চিনি নি? আঁই তো মেহমান মানুষ। হাত্তুন আছে, হই দিলে ইউদ নাই, মাইক্কুন দিয়ুম। আঁই তো নসি, হ্যাঁ। হন, কি নাম হঅ না? আর তোর অনে তো মাঝি অইয়ুন। তে অনে তো মাঝি অইয়ুন। তে মাইকত কে ফুল দিবো না, আল্লাহ দিলে দিবো দে। আল্লাহ দিলে দিবো। ই হইতে। হ্যাঁ। আঁর ভাই ইউনুস মাঝির সমস্যার সমাধানর নিয়তে আইদ্দে বছর মাইকর হরচ দিবো, হন আমিন। আল্লাহরে তোঁয়ারা বেগ্গুনে আমিন হঅ, আল্লাহ, আঁর ভাই ইউনুস সাবর যাবতীয় সমস্যার সমাধান গরো। আমিন হঅ না। আরো বড় গরি, আরো বড় গরি। আল্লাহ চাইলে কবুল গরিত ফারে না? আঁই না গুনাগার, কিন্তু দোয়া কবুল অইত ফারে না? আল্লাহ কবুল গরক। তইলে মাইক প্যান্ডেল, হনবতে হানা টিয়া উডি গেইয়ে, মুলা ইয়েলা টিয়া গই কারা, তোরা তুলিবি দেরি। বাস। আজির মাহফিল আল্লাহ কবুল গরক। আঁর হতাত হষ্ট এন্নি হনো? হাদিসে পাক ফাঁচকানাত হওয়ান হই দি। ন বুঝে। হওয়ান হই দি। এক্কান ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। আর গিন আজি হইতাম ন, অইন্য সমত আইলে হইয়ুম, বেগ্গিন আজি হই ফেলাইলে ফজ যাইবো গই। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন। আজির মাহফিল আল্লাহ কবুল গরক, আমিন। যারা অনর মাহফিলত আইস্যন, আঁই তো বুঝি মানুষ বেগ্গুন যাইবো গই বুলি কিয়া। আঁর গলা ভাঙা দেদি মানুষ যুন ঘুম গেইয়ে উন উডি গেইয়ে গই। আল্লাহ বেগ্গুনরে এইভাবে মরাত্তুন জেঁতা অই আহলে সুন্নাত ওয়াল জামাতর গোলামি গরিবার তৌফিক দঅ। মারহাবা ইয়া। ইয়া নবী সালাম। للعالمین آقا، یاد میں آقا تمہاری رات رو رو کر گزاری۔ سن لیجیے اب دعا ہماری، کہ رہے ہیں سب بھکاری۔ یا نبی سلام علیک۔ یا رسول سلام علیک۔ یا بستی ہے کہ جس پر رات دن مولا تیری برستی ہے۔ یا رسول اللہ، মরণ তো বড়ই যন্ত্রণা, কি হবে মোদের জানি না। আর হয় যদি আপনার করুণা, এই শাহেনশাহে মদিনা, ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল, ইয়া হাবিব, সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। আহলে নবী, আসহাবে নবী, শুহাদায়ে কেরাম, গুলবাগের রিসালাত বেলা ও সালাম, মুস্তাফা জানে রহমত বেলা ও সালাম, শমে বজমে গৌসে পাক গরিব নওয়াজ, আর কুল আউলিয়া সরবি সিরকুটি আকা তৈয়ব শাহ মুর্শিদি হযরত কিবলা তাহের সাবের শাহ রহনকে আহলে সুন্নত বেলা ও সালাম, মুস্তাফা জানে রহমত ও সালাম, শমে বজমে গৌসে মেজভান্ডারী হযরতে বশু ফকির শাহ মৌসুফ আলী শাহ আশেকে মুস্তাফা আল্লামা গাজী শেরে বাংলা, जिनके हर हर अदा सुन्नते मुस्तफा, ऐसे पीरे तरीकत बेला ও সালাম, জানে রহমত বেলা ও সালাম, শমে বজমে হেদায়েত বেলা ও সালাম। নবী নবী করে আর কতকাল আমি কাঁদব, নবী নবী করে আর কতকাল আমি কাঁদব, আপন নয়নে কবে জানি, আপন কবে জানি নূর নবীকে আমি দেখিব। নবী নবী করে আর কতকাল আমি কাঁদব। ইয়া ইলাহি সদকায়ে মিলাদে রসুল, এই সালামি আজিজানা হো কবুল। मदीना के साथ हजारों सलाम, मदीना के साथ लाखों सलाम, मदीना के साथ करोड़ों सलाम, मदीना के साथ बेहद सलाम। بلغ العلا। একবার সূরা ফাতিহা ফরো, তিনবার ইখলাস শরীফ ফরো, দুরূদ শরীফ। আওয়াজকে বাড়াই দাও। اهدنا الصراط المستقيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم آمين. ربنا آمنا بما أنزلت واتبعنا الرسول فاكتبنا مع الشاهدين. ربنا آمنا بما أنزلت واتبعنا الرسول فاكتبنا مع الشاهدين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا أنزل الرحمة والبركة والسكينة والسلامة بوسيلة شهر مباركة، يوم مباركة، وبوسيلة ميلاد مصطفى، وبوسيلة عرس غوث الأعظم، وبوسيلة وما أرسلناك إلا رحمة للعالمين. আল্লাহ রে, গভীর রাইতত দোয়া কবুল অইবো দে লেখার রাইতত আঁরা গুনাগার অল, গুনার বোঝা মাথাত লই, গুনা মাখা হাত টানি দি, আল্লাহ তুঁই দয়া গরি আঁরারে জবান দিয়ো দে, ওই জবান দিয়েরে তোঁয়ার তারিফ আমিন আমিন গরিদ্দি। হাজার মানুষ আত টাইন্যে দে, আমিন আমিন গরি ফরিয়াদ গইজ্জে দে। এত বিশাল 34তম মিলাদুন নবীর মাহফিল, হযরতে বশু ফকির রহমতুল্লাহর উরুসে পাকর মাহফিল, এলাকার মরহুম মরহুমা অলর ইসালে সওয়াবর মাহফিলত যা কিছু সওয়াবর হাজই কবুল গরি দয়াল নবী, হায়াতুন নবী, জিন্দা নবীর রওজায়ে পাকত পৌঁছা দেও আল্লাহ। সমস্ত আম্বিয়া কেরাম, আসহাবে রসুল, আনসারে রসুল, মুহাজির রসুল, আওলাদে রসুল, সাহাবায়ে কেরাম, শুহাদায়ে এজাম, তাবেইন, তবে তাবেইন, আইম্মায়ে মুজতাহিদিন, সালফে সালেহিন, তামাম বিশ্বের ওলি অলর নামে নামে সওয়াব পৌঁছাই দেও। আমিন। হযরতে বশু ফকির রহমতুল্লাহ আলাইহির দরবারে পাকত পৌঁছাই দেও। আমিন। তামাম মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, উম্মতানে সরওয়ারে কায়নাত, এই পূর্ব রত্নপুরর জমিনত, বখতিয়ার পাড়ার জমিনত, যেদুগুন মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, উম্মতানে সরওয়ারে কায়নাত, মনামন ঠন মাটি মাথার উদ্দি লই, আলহামদুর মোহতাজ বনি, আঁরার মিক্কে চাই লইয়ে, আল্লাহ মেহেরবানি গরি, তোর রহমান এবং রহিমর সদকায়, তোর হাবিবে পাকর আহমদ আর মুহাম্মদর সদকায়, বিয়াগ্গুনর জীবনর গুনাহ মাফ গরো। আমিন। অন্ধকার কবর আলোকিত গরো। আমিন। সংকীর্ণ কবর কুশাদা গরো। আমিন। কবর লই মদিনাওয়ালা নবীর লই রাবেতা গরো। আমিন। আল্লাহ রে, আঁরা বিয়াগ্গুনর গুনাহ মাফ গরো। জীবিত মা বাপ, বউ বেটি, বাল বাচ্চা, গোটা বিশ্বের মুসলমানর গুনাহ মাফ গরো। ফিলিস্তিনের মুসলমানর গুনাহ মাফ গরো। Iraq, Iran, Yemen, আল্লাহ, লেবাননর মুসলমানর গুনাহ মাফ গরো। আঁরা বাংলাদেশর মুসলমানর গুনাহ মাফ গরো। হিন্দুস্তানর মুসলমানর গুনাহ মাফ গরো। আল্লাহ, আঁরার হায়াত দরাজ গরো। আল্লাহ, আঁরার মুশকিলাত আসান গরো। আঁরারে অভাবমুক্ত জীবন দান গরো। যাবতীয় সমস্যার সমাধান গরো। যারা ব্যবসা বাণিজ্য গরে উন্নতি দান গরো। যারা চাকরি গরে প্রমোশন দান গরো। যারা বেকার কার নসিব গরো। যারা অসুস্থ, আলসার, ক্যান্সার, হাঁফানি, যক্ষ্মা, ম্যালেরিয়া, ফেলেরিয়া, ডায়াবেটিক, গ্যাস্ট্রিক, হার্টর, কিডনির, dengue, typhoid, corona মহামারী, যত রইম্মে রোগ আছে, অনর দারুশ শেফাতুন শেফা দান গরো। এলাকার মুরব্বিয়ানরে কবুল গরো। সিদ্দিক আকবরর মতো নবী প্রেমিক বানাও আল্লাহ। নওজোয়ান ভাইঅলরে ইমামে হোসাইনর মতো মর্দে মুজাহিদ বানাও আল্লাহ। এলাকার মা বইনতনরে মা ফাতেমার মতো মহীয়সী নারী বানাও আল্লাহ। আল্লাহ, যারা মাঝিগিরি গরে, তারারে তুঁই হেফাজত গরো। ইউনুস মাঝি, আঁর ভাই ইউসুফ মাঝি, আঁর ভাই মুজিব, এলাকার যেদুগুন কমিটির ভাইঅল আছে, নাম জানা অজানা যেদুগুন সদস্য আছে, যারা বিদেশত্তুন টিঁয়া ফাটাইয়ে, আল্লাহ দেশত ন আইয়্যি, মা বাবা ফেলাই বিদেশত আছে দে, আল্লাহ বেয়াগ্গুনরে কবুল গরো। তোঁয়ার রহমতর ছায়া দান গরো, বরকতর ছায়া দান গরো। যারাত্তুন আল্লাহ দুশমন আছে, দোস্ত বানাই দও। যারাত্তুন কর্জ আছে, মুক্ত গরি দও। যাবতীয় মুসিবতত্তুন হেফাজত গরো। ফাঁচ ওয়াক্ত নামাজি বানাই দও। কোরআন শরীফ ফরিয়ে বানাই দও। তোঁয়ার নবীর দরুদ শরীফ ফরিয়ে বানাই দও। উলামায়ে আহলে সুন্নাতরে কবুল গরো। এই এলাকার আঁর জোয়ান জোয়ান ফুত্তানা, গুন্নি গুন্নি ফুত্তানা, মাতা স্কুলত, কলেজত, ইউনিভার্সিটিত, মাদ্রাসাত লেহাফরা গরতে বাইজ্জত কামিয়াবি গরো। এ বছর টিঁয়া দিয়ে, আইয়েদ্দে বছর দিবো, তারারে অফুরন্ত দৌলত দান গরো। আরো বেশ গরি দিবার তৌফিক দও। যারা দিত ন ফারে, শক্তি আছে, টিঁয়া আছে, বউত কেউ ডরে হইত ন ফারে। আল্লাহ বউত কেউ গোফনে দিবাল্লা নিয়ত গইজ্জে। বউত কেউ আল্লাহ সামর্থ্য সানে দিবো আল্লাহ। যিবা যেভাবে নিয়ত গইজ্জে তার নিয়তরে ফন্ন গরো। আঁরারে কবুল গরো। এই মাহফিল কবুল গরো। যারা আইয়েদ্দে বছর দিবাল্লা নিয়ত গইজ্জে, তারা দিবার মতো দৌলত দান গরো। তারার সমস্যার সমাধান গরো। আল্লাহ, গভীর রাইত আজীবন তোঁয়ার নবীরে এন্ডা সালাম দিয়ুম না? মনে চাদ্দে আল্লাহ, সোনার মদিনা যাই, গম্বুজে হাজরার নিচে থিয়াই থিয়াই, আল্লাহ বাবে জিবরিল দি ঢুকি, রিয়াজুল জান্নাত যাই, উস্তনে লুবাবা, উস্তনে আয়েশা, উস্তনে বেলাল, আল্লাহ উস্তনে হান্নানা, মিম্বরে মুস্তাফা, মুসল্লান নবী, আম্মা আয়েশা সিদ্দিকার হুজরাত, আল্লাহ রে, আহলে সুফফার রওজায় নামাজ ফরি ফরি মদিনাওয়ালারে সালাম দিবাল্লাই তৌফিক দও। সোনার মক্কা যাই, লাব্বাইক আল্লাহুম্মা লাব্বাইক, লাব্বাইক লা শারীকা লাকা লাব্বাইক হই হই খানায়ে কাবা তওয়াফ গরি গরি তোঁয়াই মাওলারে রাজি গরিবাল্লাই তৌফিক দও আল্লাহ। হজ্জে বাইতুল্লাহ নসিব গরো, জিয়ারতে মুস্তাফা নসিব গরো। আল্লাহ, গুনাহগারর ছোট কাফেলা, মদিনার মুসাফির কাফেলা যোগে আগামী 5 তারিখ সোনার মক্কা মদিনা যাইবাল্লাই নিয়ত গইজ্জি দে আল্লাহ, আঁরারে সুস্থতা দান গরো আল্লাহ, শারীরিক সফল দান গরো আল্লাহ, সুস্থ রাহো আল্লাহ, উমরার আরকান আহকাম আদায় গরিবার তৌফিক দও আল্লাহ। এই বছর সুবর্ণ সুযোগ, 8 লাখ টিঁয়া, 7 লাখ টিঁয়া হরচ অইতো দে, এই বছর সরকারে হমাই দিয়ে দে, আঁরারে হজ গরিবার মতো দৌলত দও আল্লাহ। এতগুন মার টান্নি দে, বেয়াগ্গুনরে সোনার মক্কা মদিনার মুসাফিরি নসিব গরো আল্লাহ। مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے، وہ مدینے جو کونین کا تاج ہے، جس کا دیدار مومن کی معراج ہے۔ کملی والے کے قدموں پہ سر ہو میرا، پھر مجھے موت آئے تو کیا بات ہے۔ آمین، آمین۔ بحرمت سید المرسلین، بحق لا الہ الا اللہ محمد رسول اللہ۔